So today's topic is exception handling. First, let me show what an exception is, then we'll try to derive that. Ankita, you are back? Yeah. Okay. So int a equal to 15, int b equal to 3, int c equal to d by b. Okay. This is some code. Okay. Some logic I am executing. So this code, simply I'm taking two variables, taking a third variable whose value equal to a by b. I'm printing that value. Similarly, taking another two variables, here I'm doing addition operation. Then printing that value. Let me execute this. Okay. So first program execution started. Then division operation. Then the value 15 by 3 equal to 5, right? Then addition operation. From program execution ended. Now, what if b value equal to 0? Instead of 3, if I change b value to 0, let me execute this. Remember the sequence of events. Now, there is exception at line number 13. See, at this point, there is exception that is divided by 0. In mathematics, anything divided by 0 is infinity. Do you remember this? Anything divided by 0 is infinity, yes. Right? So it is throwing that exception, divided by 0 exception. Okay, and exception occurred at line number 13. If you see, until this point execution, the code got executed at this line,
There is exception. After that, nothing got printed. Okay, that means program execution stopped abruptly. So this is not acceptable for some reason, for various reasons. Exception, and let me give another example. STR equal to Sachin Tendulkar. Again, program execution started. Print that value. Given string is what is the method for getting the length of a string? Anyone remember? Array string. Length of the string. Loops. For loops. Now there is a built-in method in string class. String dot length. Okay. Dot length. Int length equal to length. Okay, so this is some piece of code. So it got executed. Program execution started. Given string is length of the string is 16. Program execution ended. Now, for some reason, I'll change this to null. For some reason, intentionally I'm changing it to null. Now you see, exception occurred at this line, 13. నల్ వస్తే ఓకే ఎర్రర్ వచ్చింది, జీరో వస్తే ఎందుకు ఎర్రర్ వస్తుంది? జీరో మీన్స్ ఇన్ఫినిటీ, రైట్? డివైడెడ్ బై జీరో మీన్స్ ఎనీ వాల్యూ డివైడెడ్ బై జీరో ఇస్ ఇన్ఫినిటీ. బట్ స్టిల్ ఇట్స్ ఎ నంబర్ కదా. ఇన్ఫినిటీ, నో, యు కెనాట్ డిఫైన్ ఇన్ఫినిటీ, రైట్? ఓకే, ఇన్ఫినిటీ మీన్స్ there is no upper bound. But some now in Java, value kada di. There is it's not some value. No, there is no data type that can store that big number. You know, byte, short, int, long. So there is a limit for each data type, right? There is a range. The range of values that can be stored in each data type, there is an upper range, upper limit. Infinity is very huge number. There is no variable data type which can hold that huge, that big number. That's why divided by zero, that is an exception. ఇప్పుడు అక్కడ డివిజన్ లేకుండా సమ్ అదర్ ఉంది, జీరో వచ్చింది ఆన్సర్. జీరో ఇస్ యాక్సెప్టబుల్, రైట్? జీరో, ఇట్స్ నాట్ ఎ బిగ్ డీల్. ఓకే. It means if I give 3 here, 15 by 3 equal to 5. 5 is some definite number. Infinity is not a definite number. Infinity is indefinite number. There is no limit. Okay. Can you define infinity? No.
Can you give a value like infinity equal to this? Can you give a value? No. Infinity means this. No, that's why. That infinity cannot be stored. The value infinity cannot be stored in any variable. That's why it's throwing error. Okay. So here, and this is another. This is divided by zero, etc. Right. But here it is null pointer exception. In this case, the string value is null. You cannot perform any operation on a value which is null. You are trying to find the length of string or find the length of a null string. That's why it is throwing error. Okay. I'll give one more example. How to define an integer array? I want to declare an integer array. How to do that? Int square bracket. Int square bracket. Okay. And then your integer. And then your integer. Variable name. Variable name. Array name. Int array equal to new int. 5. Square bracket. Okay. And I want to initialize this array with some values. How do I do that? Int AR of 0 is equal to 0 equal to the value you wanted. Size 3, right? How do you get the length of an array? With the for loop. With the for loop. Length of array. There is a way to get the length of array. Dot length. New int. I'm writing a for loop equal to 0, i less than what length.
If you run this, you get all the values. Now, when I am writing program, by mistake, I have used, instead of I less than L, I have used I less than or equal to len. So in this case, loop runs for how many times? Three. Three. Less than or equal to? What is the length of the array? Three. Three. Right? Three. I less than or equal to three means? Two. Yes. How many times? Three. Two times. I value? Zero. I starts with zero. Then how many times this is, you know, I is loop control variable. This one decides how many number of times the loop is executed. So I equal to 0, then I equal to 1, 2, then 3. So how many times loop gets executed? 4 times. 4 times. But how many times it should run? Three times. Ideally? Three times. So due to the programmer's mistake, it is running? 4 times. It is trying to look for a fourth element also, which doesn't exist in that array. See? Here, it has printed this line also, running a for loop to display values present in array. Now, with I equal to 0, it got executed successfully. With I equal to 1, it got executed successfully. With I equal to 2, it got executed successfully. With I equal to 3, okay, see, it is throwing array index out of bounds exception. Now, we are out of array's boundary, right? Array has only 0, 1, 2 index. Now, we are trying to look for a third index, which is nothing but fourth value. Third index is nothing but fourth value, right? Yes. It has only three values. It is throwing error, exception. After throwing exception, so this line is not printed. This line is not printed. Okay. So the conclusion is, whenever there is an exception in our program, the program execution stops abruptly. Okay. Which is not acceptable. Okay, now how to handle these exceptions? I just gave three examples. There can be n number of exceptions that can occur. Okay. Most of them are due to programmer not handling the code properly. Okay. See, in this example, this is clearly a mistake. You should not do this, right? In this case also, you should not perform anything on a string which is null. Like you should not call any method on a string which is null. So here I'm making this value null. So during actual or in real time, you might be reading this value from something somewhere else. You might be calling another method which is giving you the string. You might be calling a third party service which is returning the string. So in all those cases, you should be aware that there is a possibility that string can be null. In those cases, we should not be calling any method on a string which is null. So it's programmer's responsibility to think about all the possible values of the string. I mean, think about the possible null value for that string, then write the next lines of code accordingly. Okay? No. Thank you.
what I'm trying, what I'm going to do now. Here, in this case, I will surround this whole piece of code, or at least this is a different calculation, right? This whole thing is a different calculation. I will surround this piece of code with try-catch block. Okay, so see this, all the code is put inside a try block. Then there is additional catch block where this e dot print stack trace, I will tell what this is, what is this exception e, okay, everything. Okay. Now if I execute this, see, now it has printed program execution started, division operation, okay. Then after division operation, this arithmetic is divided by zero, okay. So this value is not printed because there is exception here. So something got printed here, e dot print stack trace, because of which this line got printed. Then it started with, okay, this is not happening. It is getting printed before. Okay, just ignore this, ignore this, ignore, don't ask me what this line is doing. We are going to discuss this thing later. Now if you see this, first this line got printed, program execution started, then division operation, this line also got printed. After that, this one not printed, okay. With let's execute, first execute with value of 3. So everything got executed properly. First program execution started, division operation, then division operation, the value equal to 5. Then addition operation, sum equal to 15, program execution ended. Now I am changing this value to 0. Running this code. Again, program execution started, then division operation. After division operation, this line is not printed because exception occurred at 14th line. But after exception, again this line got executed. Addition operation, sum equal to 15, program execution ended. Let me explain what has happened. So here, in the previous case, when we did not use this try catch block, exception occurred at this line. So after this line, nothing got executed. Right? Do you remember? Everyone remembers it? After this line, nothing was printed, right? Yes. దీన్ని ఏం చేస్తానంటే నేను దీన్ని ఇలా నుంచి ఇంకో క్లాస్ క్రియేట్ చేస్తాను. కొంచెం ఓపిక్గా ఉండండి.
దీంట్లో ట్రై క్యాచ్ బ్లాక్ తీసేస్తా, అసలు ఏం లేకుండా ఇలాగదా మనం ఫస్ట్ క్రియేట్ చేసింది. రైట్, ఈ లైన్ దగ్గర వచ్చింది మనకి ఎక్సెప్షన్, ఈ లైన్ దగ్గర ఎక్సెప్షన్ వచ్చిన తర్వాత తర్వాత లైన్స్ ఏమి ఎగ్జిక్యూట్ అవ్వలేదు కదా. ఇది అర్థమైంది కదా మీకు ఇప్పుడు, అందరికి అర్థమైందా? ఓకే, ఇప్పుడు నేను ఇదే దీన్ని, ఇదే పీస్ ఆఫ్ కోడ్ని, ఓన్లీ ఈ లైన్స్ ఉంది కదా, ఈ లైన్స్ మాత్రం ట్రై క్యాచ్ బ్లాక్ లో పెట్టా, ఈ లైన్స్ని, ఈ లైన్స్ని ఇప్పుడు ఇక్కడ చూసామంటే చూసారా, ఈ ట్రై బ్లాక్ లో ఈ నాలుగు ఇంతవరకు పెట్టేసా, ఇక్కడ నుంచి ఇది ఏదైతే ఉందో దీన్ని ట్రై బ్లాక్ లో పెట్టా, క్యాచ్ చెప్తాను మీకు. అంటే ట్రై క్యాచ్ బ్లాక్ లో ట్రై క్యాచ్ బ్లాక్ వాడి ఇది దీంట్లో పెట్టేసా, ఇది పెట్టేస్తే ఇప్పుడు కూడా ఎక్సెప్షన్ వస్తుంది, కాకపోతే రెస్ట్ ఆఫ్ లైన్స్ కూడా ఎగ్జిక్యూట్ అవుతున్నాయి. ఓకే, సో ఇక్కడ ఏం చేసామంటే మనం వీ హ్యావ్ హ్యాండిల్ దిస్ ఎక్సెప్షన్. ఓకే, నా ఇప్పుడు చెప్తాను, ట్రై బ్లాక్ ఈజ్ అ బ్లాక్ వేర్ దట్ పీస్ ఆఫ్ కోడ్ వేర్ దేర్ ఈజ్ అ పాసిబిలిటీ ఆఫ్ ఎక్సెప్షన్, దట్ పీస్ ఆఫ్ కోడ్ ఈజ్ పిక్డ్ అండ్ పుట్ ఇన్ సైడ్ ట్రై బ్లాక్. వి నో ఇది రాసేటప్పుడు వి బీయింగ్ ఎ డెవలపర్, సపోజ్ ఏ వాల్యూ ఎక్కడి నుంచి వస్తుంది, బి వాల్యూ ఎక్కడి నుంచి వస్తుంది అంటున్నాం. డెవలపర్ అంటే అది ఆటోమేషన్ డెవలప్ టెస్టర్ కావచ్చు, లేకపోతే డెవలపర్ కావచ్చు, ఎవడైతే జావా కోడ్ రాస్తున్నాడు అని. ఆబ్వియస్గా మనం డివిజన్ చేస్తున్నాం, డివిజన్ చేస్తున్నామంటే ఆబ్వియస్గా ఒకవేళ బి జీరో వచ్చిందనుకో, బై ఎనీ ఛాన్స్ బయట నుంచి ఎక్కడి నుంచో ఏ వాల్యూ బి వాల్యూ రీడ్ చేసుకున్నామన్నాను కదా, బి వాల్యూ జీరో వచ్చిందనుకో, ఆ కేసులో ఇది ఖచ్చితంగా ఎక్సెప్షన్ వచ్చే ఛాన్స్ ఉందో మనకు తెలుసు ముందే, రైట్? ఎనీ వాల్యూ బై జీరో త్రోస్ ఎక్సెప్షన్ మనకు తెలుసు. సో మనం ఏం చేస్తున్నామంటే ఇక్కడ ఆ పాసిబిలిటీ ఉంది కాబట్టి, మనకు ముందే తెలుసు కాబట్టి మనం ఏం చేస్తామంటే ఆ పీస్ ఆఫ్ కొన్ని ట్రై బ్లాక్లో పెడతాం. ఏమవుతుందంటే ఇప్పుడు ట్రై బ్లాక్లో పెట్టి ఇప్పుడు ఎగ్జిక్యూట్ అయినప్పుడు స్టిల్ బి బి కూడా జీరో అయినప్పుడు ఇక్కడ ఎక్సెప్షన్ వచ్చింది, ఆ ఎక్సెప్షన్ రాగానే వెంటమంటే క్యాచ్ బ్లాక్లోకి వెళ్ళిపోతుంది. ఈ బ్లాక్లో ఆ ఎక్సెప్షన్ని క్యాచ్ చేసి ఏదైతే ఎక్సెప్షన్ వచ్చిందో అక్కడ అది ఇక్కడ హ్యాండిల్ చేస్తున్నాం. ఇక్కడ ప్రస్తుతానికి ఈ డాట్ ప్రింట్ స్టాక్ ట్రేస్ అని పెడుతున్నాం, నేను మీకు ఎగ్జాంపుల్ నీట్గా ఉండడానికి ఇది పెడతాను చూడు. ఇన్సైడ్ క్యాచ్ బ్లాక్ ఇట్ సపోజ్ మనం బ్రాక్ సి తర్వాత పెట్టాం, సి తర్వాత పెట్టాం చెప్తాను. సో ఇక్కడ ట్రై బ్లాక్ కి ట్రై బ్లాక్ స్టార్టెడ్, ట్రై బ్లాక్ కి ట్రై బ్లాక్ ఎండెడ్, తర్వాత క్యాచ్ బ్లాక్ స్టార్టెడ్, క్యాచ్ బ్లాక్ ఎండెడ్. ఇది కొద్దిసేపు కామెంట్ చేస్తాను. ఓకే, ఇప్పుడు ఎగ్జిక్యూట్ చేస్తున్నాను. ఏమైందో చూడండి, ఫస్ట్ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ స్టార్టెడ్, తర్వాత ట్రై బ్లాక్ స్టార్టెడ్, రైట్? తర్వాత డివిజన్ ఆపరేషన్, దీని తర్వాత డివిజన్ ఆపరేషన్ తర్వాత ఆఫ్టర్ డివిజన్ ప్రింట్ అవ్వలేదు, ట్రై బ్లాక్ ఎండెడ్ ప్రింట్ అవ్వలేదు కదా. అనిపిస్తుందా, కనిపిస్తుందా అందరికి? ఎవరు నిద్రపోవట్లేదు కదా, ఎందుకంటే ఇక్కడ ఎక్సెప్షన్ వచ్చింది కాబట్టి వెంటనే ఎక్కడైతే ఎక్సెప్షన్ వచ్చిందో, ఈవెన్ ఒకవేళ ట్రై బ్లాక్లో పెట్టినా కూడా ఎక్కడైతే ఎక్సెప్షన్ వస్తుందో ఆ తర్వాత లైన్స్ ఎగ్జిక్యూట్ అవ్వవు, క్విక్గా క్యాచ్ బ్లాక్ వెళ్ళిపోతుంది, అది వెంటనే కంట్రోల్ క్యాచ్ బ్లాక్ వెళ్ళిపోతుంది. ఆ ఎక్సెప్షన్ ఏదైతే వచ్చిందో అది ఎక్సెప్షన్ ఆబ్జెక్ట్లోకి వచ్చింది. ఎక్సెప్షన్ అనేది ఒక క్లాస్, జావా క్లాస్ అది. ఇది ఓకే, అంటే మీ జేఆర్ఈతో పాటు వచ్చే క్లాస్ అది. ఆ ఎక్సెప్షన్ ఈ అంటే ఏంటంటే ఈ ఈజ్ ఆబ్జెక్ట్ ఆఫ్ ఎక్సెప్షన్ క్లాస్ అండి. అంటే వాట్ ఎవర్ ద ఎక్సెప్షన్ దట్ ఈస్ అకర్డ్ ఇన్ దిస్ ట్రై బ్లాక్ దట్ గోస్ యాజ్ దిస్ ఆబ్జెక్ట్ ఇన్ టు దిస్ క్యాచ్ బ్లాక్.
ఇప్పుడు నువ్వు ఏం చేస్తాం, ఈ లోపల మనం ఏమైనా చేసుకోవచ్చు క్యాచ్ బ్లాక్లో, ఆ వచ్చిన ఎక్సెప్షన్ని మనం హ్యాండిల్ చేసుకోవచ్చు క్యాచ్ బ్లాక్లో. ఎలా హ్యాండిల్ చేస్తాం అనేది నేను చెప్తాను మీకు. ఇప్పుడు మీరు ఇక్కడ చూసారంటే ఇక్కడ డివిజన్ ఆపరేషను, ఇక్కడ ఎక్సెప్షన్ వచ్చింది, క్విక్గా క్యాచ్ బ్లాక్లోకి వెళ్ళిపోయింది కంట్రోల్, ఇక్కడ చూడు పెట్టేసింది క్యాచ్ బ్లాక్ స్టార్టెడ్. కనిపిస్తుందా? తర్వాత క్యాచ్ బ్లాక్ ఎండెడ్, అంటే దీని తర్వాత డైరెక్ట్గా ఈ కోడ్ ఎగ్జిక్యూట్ అయిపోయింది. ఆ తర్వాత మళ్ళీ అడిషన్ ఆపరేషన్, ఇది మామూలే, ఇందులో ఏమి ఎక్సెప్షన్ లేదు కాబట్టి ఇది మామూలుగా వచ్చేస్తుంది. అడిషన్ ఆపరేషన్లో ఎక్సెప్షన్ వచ్చే ఛాన్స్ లేదు కదా. ఓకే, సో ఇది ఇప్పుడు మీకు ట్రై క్యాచ్ బ్లాక్ వాడకపోతే ఏమవుతుంది, ట్రై క్యాచ్ బ్లాక్ వాడిన తర్వాత ఏమవుతుంది, ఈ డిఫరెన్స్ అర్థమైందా మీకు ఇప్పుడు ఫస్ట్? ఓకే, ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఆగిపోవట్లేదు, క్యాచ్ బ్లాక్లోకి వెళ్తుంది. ఓకే సరే, మనం ఎలాగోలా హ్యాండిల్ చేయాలి కదా. అప్పుడు దీన్ని హ్యాండిల్ చేయాలంటే ఫస్ట్ ఒకటి ఫస్ట్ చేద్దాం, అంటే లెటర్ స్ప్రింట్ అట్లా ఎక్సెప్షన్ ఏంటి అనేది మనకి మనం ఓకే. ఇప్పుడు ఇప్పుడు మనకేమొస్తుంది, వచ్చింది కానీ ఎక్సెప్షన్ వచ్చిందని మనకు తెలియట్లేదు రైట్, అంటే ఈ మెసేజ్ చూస్తున్నాము కాకపోతే ఏంటంటే ఏం ఎక్సెప్షన్ వచ్చిందో ఎగ్జాక్ట్గా తెలియట్లేదు మనకి. సపోజ్ ఇప్పుడు అంటే చిన్న పీస్ ఆఫ్ కోడ్ కాబట్టి ఓకే సీ కోడ్ ఏబిబి డివైడెడ్ బై జీరో ఎక్సెప్షన్ వచ్చింటర్ లేని గెస్ చేస్తున్నాం మనం. ఓకే, కాకపోతే ఒక్కొక్కసారి ఏం చేస్తుందంటే ఈ ట్రై బ్లాక్లో ఒక 100 200 లైన్స్ ఆఫ్ కోడ్ ఉంటుంది, అప్పుడు ఎక్సెప్షన్ వచ్చింది అనుకో, ఏమొచ్చింది మనకు తెలియదు. అప్పుడు ఏంటంటే ఇది ఉందే ఈ డాట్ ప్రింట్ ఫ్యాక్టరైజ్ అనేది, ఇది మనకు తెలుసు కదా, ఈ అనేది ఆబ్జెక్ట్ ఆఫ్ ఎక్సెప్షన్ క్లాస్ వేర్ ద హోల్ ఎక్సెప్షన్ ఇస్ క్యాప్చర్డ్. ఈ అనే ఆబ్జెక్ట్కి డాట్ ఈ డాట్ అని కొడితే ఆల్ ద మెథడ్స్ ప్రెజెంట్ ఇన్ దట్ ఎక్సెప్షన్ క్లాస్ వచ్చేస్తాయి, ఇక్కడ కనిపిస్తాయి కదా. ఓకే, సో దీంట్లో ప్రింట్ ఫ్యాక్టరైజ్ అనే మెథడ్ ఒకటి, ఇది ఏం చేస్తుందంటే ఆ ఎక్సెప్షన్ ఏమొచ్చింది మనకు ప్రింట్ చేస్తుంది ఇక్కడ కన్సోల్లో. నేను ఇప్పుడు ఈ డాట్ ప్రింట్ ఫ్యాక్టరైజ్ని పెట్టి ఇప్పుడు ఎగ్జిక్యూట్ చేస్తాను మళ్ళీ. ఓకే, ఇక్కడ ఏమేమి చూసారా, అగైన్ ఇక్కడ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ స్టార్టెడ్, దెన్ ట్రై బ్లాక్ స్టార్టెడ్, దెన్ డివిజన్ ఆపరేషన్. ఓకే, డివిజన్ ఆపరేషన్ తర్వాత ఇంక ప్రింట్ అవ్వలే, ఎందుకంటే ఇక్కడ ఎక్సెప్షన్ వచ్చింది కదా, డైరెక్ట్ క్యాచ్ బ్లాక్ వెళ్ళిపోయింది కంట్రోల్, క్యాచ్ బ్లాక్ స్టార్టెడ్ అని ప్రింట్ చేసింది. చూసారా, ఈ క్యాచ్ బ్లాక్ స్టార్టెడ్కి క్యాచ్ బ్లాక్ ఎండెడ్, ఇది క్యాచ్ బ్లాక్ స్టార్టెడ్ క్యాచ్ బ్లాక్ ఎండ్కి మధ్యలో ఇది ప్రింట్ అయింది, ఈ డాట్ ప్రింట్ స్టాక్ చేసింది. చూసావా, ఈ క్యాచ్ బ్లాక్ స్టార్టెడ్ క్యాచ్ బ్లాక్ ఎండెడ్ మధ్యలో ఇది పక్క పక్కన ప్రింట్ చేస్తుందిలే, యాక్చువల్గా ఈ మధ్యలో ఈ డాట్ ప్రింట్ స్టార్టెడ్ అనేది దీన్ని ప్రింట్ చేసింది, దీన్ని తీసేయండి ఇది నెక్స్ట్ లైన్ అనుకోండి, ఓవర్లాప్ అవుతుంది. ఓకేనా, ఇది నీట్గా ఆ ఎక్సెప్షన్ ఏమొచ్చిందో మనకి ఇక్కడ రాస్తుంది, బై జీరో అట్ ఎక్సెప్షన్ హ్యాండ్లింగ్ చూస్తారా, లైన్ కూడా చూపిస్తుంది 15 ఇక్కడ వచ్చినట్టు. ఈ డాట్ ప్రింట్ ఫ్యాక్టరైజ్ అనే మెథడ్ వాడడం వల్ల, అదే దీన్ని కాల్ చేయడం వల్ల ఈ ఆబ్జెక్ట్ మీద మనకు తెలిసింది. ఓకే, సో ఇప్పుడు జనరల్గా ఏం చేస్తారంటే ఏదైనా ఎక్సెప్షన్ వచ్చినప్పుడు దో వీఆర్ క్యాచింగ్ దాట్ అండ్ హ్యాండ్లింగ్ ఇట్, మనం ఏంటంటే మన లాగ్ ఫైల్స్ ఉన్న ఎక్కడో దగ్గర ఏం ఎక్సెప్షన్ వచ్చిందో అయితే మనం ప్రింట్ చేసుకోవాలి. ఎందుకంటే మనం చూసేటప్పుడు తర్వాత మనకు కనిపిస్తుంది ఓహో డివైడ్ బై జీరో వచ్చింది, ఇక్కడ ఎక్సెప్షన్ వచ్చింది, హ్యాండిల్ చేస్తున్నాం. ఆ లాగ్స్లో ఇట్లాంటివన్నీ క్యాప్చర్ చేసి పెడతారు, ఏవైనా ఎక్సెప్షన్స్ ఉన్నాయనుకోండి ఇట్లా ఈ డాట్ ప్రింట్ స్టాక్ పెట్టేస్తే అవి రాస్తాయి ఆ లాగ్లో. సో క్యాచ్ బ్లాక్లో దాన్ని హ్యాండిల్ చేస్తూ ప్లస్ ఈ డాట్ ప్రింట్ స్టాక్ అనే మెథడ్ ఇచ్చారంటే ఏ మెథడ్ ఏం ఎక్సెప్షన్ వచ్చింది కూడా మనకి తెలుస్తూ ఉంటుంది, అందుకోసం ఈ మెథడ్ వాడతారు. ఓకే, ఇప్పుడు మీరు అనిపించవచ్చు ఏమి హ్యాండిల్ చేశారు ఇప్పటి వరకు, ఇక్కడ మీరు జీరో వచ్చింది దాన్ని ఇగ్నోర్ చేసి నెక్స్ట్ లైన్ ఇవైతే కావాలి కదా, ఈ పీస్ ఆఫ్ కోడ్ అయితే మనకు కావాలి కదా, అంటే ఇది ఇది కావాలి మనకు ఆఫ్టర్ డివిజన్. సి వాల్యూ అయితే మనకు కావాలనుకుందాం, ఇక్కడెక్కడన్నా తర్వాత లాజిక్లో ఎక్కడన్నా సి వాల్యూ మనకు కావాలి, అంటే ఈ వాల్యూ. ఇప్పుడు ఏమవుతుంది, సి వాల్యూ ఏం రావట్లేదు ఆఫ్టర్ డివిజన్ ఆపరేషన్, సి అనేది ప్రింట్ అవ్వట్లేదు కదా. ఇప్పుడు ఇక్కడ మనం ఏం చేస్తామంటే చిన్న ఎగ్జాంపుల్ చెప్తాను, ఒకవేళ ఈ ఇంట్ సిని బయట డిక్లేర్ చేస్తాను ఇక్కడ వేరియబుల్ని, సి ఈక్వల్ టు ఏ బై బి, ఇక్కడ ఎక్సెప్షన్ వస్తుంది,
అంటే ముందు ఇక్కడ పెడతాను చూడండి, సేమ్ ఇది వితౌట్ ఎక్సెప్షన్ హ్యాండ్లింగ్ లో పెడతాను ఇంట్ సి అనేదాన్ని ఇక్కడ డిక్లేర్ చేస్తున్నాను. సి ఈక్వల్ టు ఏ బై బి. ఓకే, మనం ప్రోగ్రామ్ ఎగ్జిక్యూట్ చేసిన తర్వాత సమ్ అంతా వచ్చిన తర్వాత మళ్ళీ మనం ఈ సి ఇక్కడ వచ్చిన సిని ఇక్కడ వచ్చిన ఎల్ని దేనికన్నా వాడదాం అనుకుంటున్నాం. ఎస్వైఎస్ఓ ఫైనల్ క్యాల్కులేటెడ్ వాల్యూ పెట్టి ఎల్ ఇంటూ సి అని పెడుతున్నా, సి ఇంటూ ఎల్. చిన్న క్యాల్కులేషన్ అంతే, ఇక్కడ సి క్యాల్కులేట్ చేస్తున్నాం, డివైడ్ చేసి ఏబీని డివైడ్ చేసి సి క్యాల్కులేట్ చేస్తున్నాం, ఎంఎన్ ఎన్ని యాడ్ చేసి ఎల్ క్యాల్కులేట్ చేస్తున్నాం. ఈ సిని ఇక్కడ వచ్చిన ఈ సి అవుట్పుట్ని ఇక్కడ వచ్చిన ఎల్ అవుట్పుట్ని మల్టిప్లై చేస్తున్నాను. నాకు ఏదో చిన్న క్యాల్కులేషన్ అనుకున్నాను నా కోడ్లో. ఇప్పుడు నేను జీరో పెట్టకుండా ఏదైనా వ్యాలిడ్ వాల్యూ ఇస్తే ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఎండెడ్, ఫైనల్ క్యాల్కులేటెడ్ వాల్యూ ఈక్వల్ టు 75. ఏనా 5 × 15 75 ఇది వచ్చింది. ఇప్పుడు ఇంతవరకు అర్థమైంది, 75 ఎలా వచ్చిందో అర్థమైందా మీకు ఇప్పుడు? ఇప్పుడు నేను దీన్ని బిని జీరో చేస్తున్నాను. ఏమైంది? త్రోయింగ్ ఎర్రర్, ప్రోగ్రామ్ ఎగ్జిక్యూషన్ అబ్రప్ట్ ఎండ్ అయింది. ఇప్పుడు దీన్ని ఇక్కడ నేను సిని బయట పెడుతున్నాను. ఓకే, సి ఈక్వల్ టు ఏ బై బి. ఈ లైన్ కావాలి కదా నాకు, ఫైనల్ క్యాల్కులేటెడ్ వాల్యూ అనేది నాకు కావాలి కదా. ఇప్పుడు ఇప్పుడు బి ఈక్వల్ టు 3తో నేను చేస్తున్నాను ఫస్ట్. ఇక్కడ వచ్చింది 36 వాల్యూ ఇనిషియలైజ్ చేయమని వస్తుంది. సి ఉంది కదా, ఇది ఒకటి ఇనిషియలైజ్ చేద్దాం ఫస్ట్. సెవెంటీ ఫైవ్ వచ్చింది. ఓకే, ఏం చేస్తానంటే జస్ట్ ఈ సి అనే వాల్యూ ఫస్ట్ జీతో పెడుతున్నాను, కానీ ఇక్కడ క్యాల్కులేషన్ అయినప్పుడు 15/3 5 సి వాల్యూ 5కి అప్డేట్ అయిపోతుంది. 5 × 15 75 ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఎండెడ్. అంత పక్క ప్రాపర్గా ఎగ్జిక్యూట్ అయింది. ఇప్పుడు నేను కావాలని బి వాల్యూ 0కి చేస్తున్నాను. ఏమవుతుంది చెప్పండి? ఫైనల్ క్యాల్కులేటెడ్ వాల్యూ 0 అయిపోయింది. సిని జీరో ఇనిషియలైజ్ చేసేసాం. ఇక్కడ ఈ లైన్ దగ్గర ఎక్సెప్షన్ వచ్చింది, అంటే సి వాల్యూ ఇన్ఫినిటీ, అదే బి 15/0 ఇన్ఫినిటీ కాబట్టి ఈ వాల్యూ సి వాల్యూ దేనికి అప్డేట్ అవ్వాలి. సి వాల్యూ 0 ఏది ఉందో అదే ఉండిపోయింది. ఇక్కడ క్యాల్కులేషన్ లో 0 వచ్చేసింది. ఓకే, కానీ కానీ నాకేంటంటే ఒకవేళ బి వాల్యూ 0 వస్తే సి వాల్యూ ఏదైనా డిఫాల్ట్కి సెట్ చేసేయండి, అంటే సెట్ సి ఈక్వల్ టు 10 అనుకుందాం, ఏదో డిఫాల్ట్ వాల్యూ అనుకుందాం. ఒకవేళ బి ఈక్వల్ టు 0 వచ్చిన కేసులో సి వాల్యూ ఇన్ఫినిటీ అయిపోతుంది కాబట్టి ఆ వచ్చిన ఎక్సెప్షన్ని క్యాచ్ చేసి దాన్ని హ్యాండిల్ ఎలా చేస్తారంటే ఆ కేసులో సిని 10కి సెట్ చేసేయండి అని నా బిజినెస్ లాజిక్ అనుకుందాం. ఇక్కడ నేనేం చేస్తాను, క్యాచ్ బ్లాక్లో దాన్ని హ్యాండిల్ చేస్తాను. హ్యాండిల్ చేయడం అంటే ఇప్పుడు సి వాల్యూ 10 పెట్టేస్తాను నేను. ఇప్పుడు ఎంత వస్తుంది మల్టీ ఫైనల్గా? 10 × 15. ఓకే, 10 × 15. సో సి వాల్యూ ఇన్ఫినిటీ అయినా కూడా ఎక్సెప్షన్ వచ్చినా కూడా మనం ఏం చేస్తున్నాం, దాన్ని ఎక్సెప్షన్ క్యాచ్ చేసి ఒకవేళ అదే ఆ పర్టికులర్ కేసులో సి వాల్యూ 10 చేసేయండి అని క్యాచ్ బ్లాక్లో చెప్పేస్తున్నాం మనం. అంటే ఫర్ సమ్ రీజన్ ఒకవేళ ఈ బ్లాక్లో ఎక్సెప్షన్ వచ్చింది అనుకోండి, సింప్లీ హ్యాండిల్ దట్ ఎక్సెప్షన్ బై సెటింగ్ సి వాల్యూ టు 10 అని చెప్పేసి అది ఇక్కడ ప్రింట్ చేస్తున్నాం. ఇప్పుడు ఇప్పుడు చెప్పండి నాకు, ఇప్పుడు ఎక్సెప్షన్ వచ్చినా నీ కోడ్ ఎగ్జిక్యూషన్ ఆగిందా?
ఆగలేదు మీ ఫైనల్ వాల్యూ క్యాలిక్యులేషన్ ఆగిందా లేదు ఓకే దిస్ ఈస్ కాల్డ్ యాజ్ ఎక్సెప్షన్ హ్యాండ్లింగ్ ఇక్కడ థ్రెడ్ డాట్ క్లిప్ ఎందుకు పెట్టినారు సార్ మరి ఎందుకు పెట్టానంటే నేను యాక్చువల్గా ఇప్పుడు థ్రెడ్ డాట్ క్లిప్ పెట్టకపోతే థ్రెడ్ డాట్ స్లీప్ పెట్టకపోతే ఏమవుతుందంటే ఓవర్లాప్ అవుతుంది అంటే ముందు ఆ మెసేజ్ ఈ మెసేజ్ ఫస్ట్ ఇక్కడ ఈ పైన బ్లాక్లో ఉండే మెసేజ్లు ప్రింట్ అయిన తర్వాత ఇది ప్రింట్ అవ్వాలి కదా ఆ క్యాచ్ బ్లాక్లో ఎక్సెప్షన్ ప్రింట్ అయిన తర్వాత నెక్స్ట్ లైన్ ప్రింట్ అవ్వాలి కదా మీరు ఇందాక చూసారంటే ఇక్కడ ఇది ప్రింట్ అవ్వకముందే లోపల ఈ డాట్ ప్రింట్ స్ట్రాక్ చేసిన ప్రింట్ అవ్వకముందే అడిషన్ ఆపరేషన్ ప్రింట్ అవుతూ ఉండే పైన అది కొంచెం ప్రోగ్రామ్లో డిలే ఉండడం వలన అట్లా అవుతుంది ఐడియల్గా అయితే ముందు ఇది ప్రింట్ అయితే తర్వాత ఇది రావాలి నేను కావాలని చూసిన థ్రెడ్ డాట్ స్లీప్ అంటే ఇక్కడికి వచ్చి ఒక 2000 అంటే 2000 మిల్లీ సెకండ్స్ అని అంటే 2 సెకండ్స్ అని ఒక 2 సెకండ్స్ ఆగుతుంది ప్రోగ్రామ్ ఆ లోపు ఇవి ప్రింట్ అయిపోతాయి తర్వాత ఈ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ మళ్ళీ స్టార్ట్ అవుతుంది అని సో ఇది థ్రెడ్ డాట్ స్లీప్ ఏదానికైనా పెట్టొచ్చు ఏదానికైనా పెట్టొచ్చు ఓకే స్పీడ్ బ్రేకర్ లాంటిది అనుకోండి స్లో అవడానికి అంతే ఇక్కడ ఇక్కడికి వచ్చి ఒక 2 సెకండ్స్ ఆగుతుంది ఈ ప్రోగ్రామ్ ట్రై క్లాస్ సంబంధం లేదు అసలు ఓకేనా నీ మెసేజెస్ ఓవర్లాప్ అవ్వకుండా పెడుతున్నాను ఓకే ఇప్పుడు రఫ్ గా యు నో వాట్ ఈస్ ఎక్సెప్షన్ వాట్ ఈస్ ట్రై క్లాస్ బ్లాక్ బ్యాక్ స్లాష్ పెడితే కూడా అది ఎగ్జిక్యూట్ అవ్వదు కదా కంట్రోల్ షిఫ్ట్ బ్యాక్ స్లాష్ ఇది ఇది కమెంట్ ఇది కావాలి ఎగ్జిక్యూషన్ కావాలి నువ్వు కమెంట్ చేస్తే కోసం దీన్ని అసలు ఇది లేదనుకోండి మీరు ఓకేనా మీరు దీని గురించి ఆలోచిస్తుంది ఇది లేదనుకోండి ఎక్కువ దీని మీద మీ ఫోకస్ పోనివ్వద్దండి అసలు దీనికి ట్రై క్యాచ్ బ్లాక్ సంబంధం లేదు చెప్తాను అది కూడా చెప్తాను మీకు అది కూడా చెప్తాను అది కూడా ఇప్పటి వరకు మనం రాసిన ఇది పెట్టడం వల్ల ఇది యాడ్ చేయమంటుంది అది ఓకేనా ప్రస్తుతానికి దాన్ని కూడా ఇగ్నోర్ చేయండి మీరు ఇది సో దిస్ ఈస్ కాల్డ్ యాజ్ ఎక్సెప్షన్ హ్యాండ్లింగ్ సో నువ్వు ఎక్సెప్షన్ అదే ట్రై క్యాచ్ బ్లాక్ పెట్టి క్యాచ్ బ్లాక్లో నువ్వు వచ్చిన ఎక్సెప్షన్ హ్యాండిల్ చేస్తావు ఇక్కడ నేను ఎలా హ్యాండిల్ చేశాను ఇదంతా డమ్మీ కోడే క్యాచ్ బ్లాక్ స్టార్టెడ్ క్యాచ్ బ్లాక్ ఎండెడ్ ఈ డాట్ ప్రింట్ ఫ్యాక్టరైజ్ జస్ట్ ఏం ఎక్సెప్షన్ వచ్చింది చెప్తాను కానీ మెయిన్ ఏంటిది ఇది కదా ఇది లేదనుకో సీక్వల్ టు 10 లేదనుకో ఏమైపోతుంది నీ మొత్తం కూడా ఫైనల్ 0 వచ్చేస్తుంది కదా ఈ సీక్వల్ టు 0తోనే ఎగ్జిక్యూట్ అయ్యి నేను ఇది ఇది ఎందుకు బయట పెట్టానో తెలుసా ఇంటి సి అనేది బయట నేను ఒకవేళ లోపల పెట్టాను అనుకోండి ఏమవుతుంది చెప్పండి ఇంటి సి ఈక్వల్ 0 అనేది లోపల పెట్టాను అనుకోండి ఏమవుతుంది ఎందుకు చెప్పండి ఇప్పుడు సి ఈక్వల్ టు 0 ఈక్వల్ టైప్ అవుతుంది వాల్యూ అని కాదు ఇప్పుడు మీరు సి అనేది ఎర్రర్ చూస్తుంది ఎందుకంటే మీరు లోకల్ వేరియబుల్స్ కాన్సెప్ట్ ఉంటుంది కదా ఏదైనా మెథడ్ లోపల మనకు వేరియబుల్ 3 ఉన్నాయి ఇన్స్టాన్స్ వేరియబుల్స్ లోకల్ వేరియబుల్స్ స్టాటిక్ వేరియబుల్స్ అండ్ లోకల్ వేరియబుల్స్ ఇప్పుడు దిస్ ఇంట్ నేను ఈ లోపల ట్రై బ్లాక్ లోపల చేశానంటే ఇది ఈ వేరియబుల్ దిస్ విల్ బి లోకల్ టు ఓన్లీ ట్రై బ్లాక్ అంటే దీని స్కోప్ ఎంత ఉంటుంది అంటే ట్రై బ్లాక్ లోపలే ఉంటుంది ఇప్పుడు నేనేం చేస్తున్నాను ఇదే సీని క్యాచ్ బ్లాక్లో కూడా యాక్సెస్ చేయాలనుకుంటున్నా సో బయట ఇప్పుడు ఏమవుతుంది దీనికి తెలియదు అసలు ఈ సీ అనేది తెలియదు ఇప్పుడు అందుకని నేనేం చేస్తున్నా అంటే దీన్ని బయట పెడుతున్నా బయట పెడితే ఏమవుతుంది ఇప్పుడు ఇది గ్లోబల్ అయిపోతుంది నేను బయట డిక్లేర్ చేయడం వల్ల దీన్ని ట్రై బ్లాక్లో వాడచ్చు క్యాచ్ బ్లాక్లో వాడచ్చు ఈ కింద వాడుకోవచ్చు రైట్ ఇక్కడ కూడా వాడుతున్నాను కదా దీన్ని అంతే ఓకేనా
మళ్ళీ ఒకసారి లోపల పెట్టి చూస్తాను చూడండి. మీకు లోపల పెట్టడం వల్ల రెండు చోట్ల ఎర్రర్ అంతా చూడండి. ఫస్ట్ క్యాచ్ బ్లాక్లో తెలియదు, క్యాచ్ బ్లాక్లో కూడా తెలియదు, ఎందుకంటే ఈ ఇంట్ సి అనేది ఓన్లీ ఇట్ ఈస్ విజిబుల్ ఓన్లీ ఇన్ సైడ్ ట్రై బ్లాక్. క్యాచ్ బ్లాక్లో ఎర్రర్ త్రో చేస్తుంది, ఇక్కడ కూడా ఎర్రర్ త్రో చేస్తుంది, చూసారా? సి, ఎందుకంటే దీనికి తెలియదు అసలు సి అనేది ఒకటి. ఇప్పుడు దీన్ని బయట గ్లోబల్గా డిక్లేర్ చేయడం వల్ల ఇట్ ఈస్ ఇంక ఇక్కడ నుంచి ఇంక ఎక్కడైనా విజిబుల్ ఉంటుంది ఈ ప్రోగ్రామ్ లోపల. ఓకేనా? ఈ మెయిన్ మెథడ్ లోపల ఇంకా తర్వాత ఎక్కడైనా అది విజిబుల్ అవుతుంది. అందుకనే ఈ క్యాచ్ బ్లాక్లో ఎర్రర్ రావట్లేదు, ఇక్కడ ఎర్రర్ పోయింది, చూసారా? అందుకని బయట పెట్టా. ఓకేనా? ఇప్పుడు సరే ఇది ఉంది, ఇక్కడ ఇక్కడ వస్తుంది కదా, దీన్ని హ్యాండిల్ చేయడానికి ట్రై చేద్దామా? ఓకే ఓకే, చల్లగా అయిపోయింది. ఏదో ఒకటి అంటే ఎక్సెప్షన్ ఇచ్చినప్పుడు ఖచ్చితంగా హ్యాండిల్ చేయాలి మనం. క్యాచ్ బ్లాక్ లో, క్యాచ్ బ్లాక్ లో పెట్టడం అంటే ఓవర్ లో పెట్టడం అని అర్థం. ఇక్కడ ఇప్పుడు ట్రయల్ క్యాచ్ మనం ఇంప్లిమెంట్ చేయాలి అని అంటే వి హావ్ టు ఎగ్జిక్యూట్ ది కోడ్ వన్స్ బిఫోర్ దట్ కదా? Yes. Okay. Then only we will get to know the error. అంటే కదా మనం కోడ్ రాస్తున్నాం అంటే ఖచ్చితంగా ఎగ్జిక్యూట్ చేసి చూస్తాం కదా. Yeah. వర్క్ అవుతుందా లేదా? ఓకే, ఇప్పుడు ఇది ఉంది స్ట్రింగ్ నల్ వచ్చి, ఇది వచ్చింది స్ట్రింగ్ డాట్ లెంత్ అనేది. సో మనం ఏం చేయొచ్చు ఇప్పుడు దీన్ని మాత్రం జస్ట్ మీరు ట్రై క్లాస్ ప్రింట్ చేయాలంటే, ఇందాక నేను చెప్పాను ఏ కోడ్ అయితే ట్రై క్లాస్ దాన్ని పెట్టి సరౌండ్ విత్ అని పెట్టి ట్రై క్లాస్ బ్లాక్ ఇట్లా ఇవ్వచ్చు, లేదా సింపుల్గా ట్రై అని టైప్ చేసి మనకి ఇది ఉంది కదా కంట్రోల్ స్పేస్ అన్నిటికి ఇదే. ఓకే, అది ఇస్తుంది దాంట్లో పెట్టడం. ఇప్పుడు ఈ లైన్లో కదా మనకు వచ్చేది, ఇది ఇక్కడ పెడతాను నేను. క్యాచ్ వచ్చినప్పుడు ఏం చేస్తానంటే సింపుల్గా ఏం చేస్తానంటే లెంత్ ఈక్వల్ టు 0 పెట్టేస్తా. ఆ లెంత్ ఈక్వల్ టు 0 ఎలా హ్యాండిల్ చేద్దాం చెప్పండి నాకు, మీరు చెప్పండి ఈ కేసుని ఎట్లా హ్యాండిల్ చేద్దామని. ఫెయిల్ అవ్వకూడదు, స్ట్రింగ్ వాల్యూ ఇవ్వచ్చు, స్ట్రింగ్ వాల్యూ ఇద్దామా? బికాజ్ యూఆర్ ఆస్కింగ్ ది లెంత్. ఒక పని చేద్దాం, ఉండండి, ట్రై క్యాచ్ బ్లాక్ పెట్టకుండా దీన్ని కొంచెం కొంచెం మీనింగ్ఫుల్గా రాద్దాం కోడు. ఇంతే పెట్టాం కదా స్ట్రింగ్ డాట్ లెంత్ అని, లెంత్ ప్రింట్ చేస్తున్నాం కదా. ఇప్పుడు ఇంకొకటి ఏంటంటే స్ట్రింగ్ లెంత్ ఎస్టిఆర్ డాట్ క్యారెట్, సపోజ్ నాకు 5th క్యారెక్టర్ కావాలనుకున్నాను, ప్రింట్ చేస్తున్నా ఇది. తర్వాత ఎస్టిఆర్ డాట్ సబ్ స్ట్రింగ్ బిగినింగ్ ఇండెక్స్ ఒక 8 ఇస్తున్నా. అంటే ఇంకా చాలా లాజిక్ రాస్తున్నాను అని అర్థం. స్ట్రింగ్ మీద ఇందాక ఓన్లీ స్ట్రింగ్ డాట్ లెంత్ ఒకటే నేర్చింది, మళ్ళీ ఇంకో మెథడ్ కాల్ చేస్తున్నా. కంటైన్స్ ఇది ఒకటి, దీంట్లో సచిన్ అనేది ఉందా లేదా చూద్దాం. ఓకేనా? ఇది సో ఇప్పుడు నేను ఇది నల్ కాకుండా విత్ సమ్ వ్యాలిడ్ వాల్యూతో ఫస్ట్ టెస్ట్ చేస్తా.
సో మొత్తం అంతా సరిగ్గా ఎగ్జిక్యూట్ అవుతుంది. ఫస్ట్ లెంత్ ఆఫ్ ద స్ట్రింగ్ ఈజ్ 23 అంటే ఇక్కడ, తర్వాత క్యారెట్ 5 ఏమో, ఎన్ సబ్ స్ట్రింగ్ 8 ఏమో రమేష్ టెండూల్కర్ అండ్ ఎస్టీఆర్ కంటైన్ సచిన్, ట్రూ సచిన్ ఉంది కాబట్టి ట్రూ వచ్చింది. దెన్ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఎండెడ్. ఇప్పుడు నేను దీన్ని నల్ మార్చానంటే సో ఈ లైన్ దగ్గరే ఎక్సెప్షన్ వచ్చేసి అంటే ఈ తర్వాత లైన్స్ ఏమి ఎగ్జిక్యూట్ అవ్వలేదు. ఇప్పుడు దీన్ని హ్యాండిల్ చేద్దాం. సేమ్ ఇదే కోడ్ తీసుకుంటున్నాను, ఇక్కడ పెడుతున్నాను, కానీ ఇది ఉంది కదా, నేను మనకు ఫస్ట్ ఇక్కడే ఎక్సెప్షన్ వస్తుంది రైట్. నేను ఎలా హ్యాండిల్ చేద్దాం అనుకుంటున్నాను అంటే దీన్ని ట్రైకాస్ట్ బ్లాక్లో పెట్టి దీన్ని ఎక్సెప్షన్ వచ్చింది అనుకోండి, ఇప్పుడు ఎక్సెప్షన్ వస్తే ఆ కేసులో నేను ఎలా హ్యాండిల్ చేద్దాం అంటే స్ట్రింగ్ ఈక్వల్ టు ఏదో ఒక వాల్యూ పెట్టేసేయండి. అంటే ఎక్సెప్షన్ వచ్చిందంటే అర్థం ఏంటి, స్ట్రింగ్ వాల్యూ ఏం లేదని అర్థం రైట్. ఆ కేసులో ఒకవేళ ఎక్సెప్షన్ వస్తే మనమే ఒక డిఫాల్ట్ స్ట్రింగ్ అనుకుందాం ఇది. ఒకవేళ స్ట్రింగ్ ఏం బయట నుంచి ఎక్కడి నుంచో నువ్వు క్వెరీ చేస్తున్నావు ఆ స్ట్రింగ్ వాల్యూ రిటర్న్ అవుతుంది, ఒకవేళ బయట నుంచి నల్ వచ్చింది అనుకోండి, ఏం రాలేదంటే నల్ అని కదా అర్థం. ఆ కేసులో సెట్ యువర్ స్ట్రింగ్ టు దిస్ అని అర్థం. ఇప్పుడు క్యాచ్ క్యాచ్ బ్లాక్ స్టార్టెడ్ అంటూ కట్టుకుంటాను. క్యాచ్ బ్లాక్ ఓకే. ఈ లెంత్ ఎందుకు, ఈ లెంత్ ఎందుకు ఎర్రర్ వస్తుంది చెప్పండి నాకు ఇప్పుడు మళ్ళీ. స్ట్రింగ్ నల్ ఉంది కాబట్టి, స్ట్రింగ్ నల్ ఉంటే దానికి ఎట్లా తెలుసు ముందే ఇప్పుడు ఎగ్జిక్యూట్ అవ్వకుందే. మీ క్వశ్చన్ ఏంటి సేత్? ఇక్కడ ఈ లెంత్ అనే వేరియబుల్ ఉంది కదా, ఎందుకు ఎర్రర్ చూపిస్తుంది? ఇందాక డిస్కస్ చేసాం దీన్ని, నల్ ఉంది కాబట్టి అది లోకల్ వేరియబుల్. లోకల్ ఇంట్ లెంత్ ఓకే పోయింది ఇప్పుడు, కాకపోతే బయట ఉన్నప్పుడు దాన్ని ఇనిషియలైజ్ చేయమని అడుగుతుంది, అది ఏదో ఒక వాల్యూ ఇవ్వాలి ఫస్ట్ మనం. సరే ఇప్పుడు చూడ ఏమవుతుందో, ఏమేం తెలుసా, ప్రోగ్రామ్ ఎగ్జిక్యూషన్ స్టార్టెడ్, గివెన్ స్ట్రింగ్ ఇస్ నల్ ఇది ప్రింట్ అయింది, క్యాచ్ బ్లాక్ స్టార్టెడ్ ఇది. ఈ లైన్ ఎగ్జిక్యూట్ అయినప్పుడు ఎక్సెప్షన్ వచ్చేసి నల్ డాట్ లెంత్ అనేది లైన్ ఎగ్జిక్యూట్ అయినప్పుడు ఎక్సెప్షన్ వచ్చేది లోపలికి వచ్చేసింది, క్యాచ్ బ్లాక్ స్టార్టెడ్ ఓకే. లోపల ఎస్టీఆర్ వాల్యూ సచిన్ రమేష్ టెండూల్కర్ అని పెట్టేశాం సమ్ డిఫాల్ట్ స్ట్రింగ్, దెన్ క్యాచ్ బ్లాక్ ఎండెడ్, ఇయర్ లెంత్ ఆఫ్ ద స్ట్రింగ్ ఈజ్ 0. మిగతా అన్ని ఇంకా ఫర్దర్ ఎగ్జిక్యూషన్ నార్మల్గా జరిగిపోయింది. ఇంకా చేసేసామా ఇప్పుడు, సరిగ్గా హ్యాండిల్ చేసామా? ఓకే అర్థమైందా అందరికీ? క్యాచ్ బ్లాక్ లోపల ఏం చేస్తాను అందరికి అర్థమైందా? హ్యాండిల్ చేసినట్టు అనిపించిందా? ఓకే ఒకవేళ ఇక్కడ నల్ బదులు వేరే ఏదైనా వద్దాం వచ్చింది అనుకుందాం, ఇక్కడ సపోజ్ సత్యన మీ సెండూల్కర్ అంటే లోపల కూడా అదే పెడుతున్నా, ఆడమే కన్ఫ్యూజన్ ఉండొచ్చు. ఈ బదులు ఇంకో వాల్యూ పెడతాను, ఏం పెడతాను
ఇప్పుడు చెప్పండి, ఇప్పుడు ఎక్సెప్షన్ వస్తుందా ఇప్పుడు ఏమన్నా? ఫస్ట్ ఆఫ్ ఆల్ ఇది ఎగ్జిక్యూట్ అయినప్పుడు ఎక్సెప్షన్ వస్తుందా? నో నో. ఇక్కడ ఏం ప్రింట్ అవుతుంది నాకు చెప్పండి, గివెన్ స్ట్రింగ్ ఈజ్ అనే దగ్గర ఏం ప్రింట్ అవుతుంది? వీరేంద్ర సెహ్వాగ్. వీరేంద్ర సెహ్వాగ్. ఇక్కడ ఏం ప్రింట్ అవుతుంది? కానీ ఇప్పుడు మీరు చెప్పినప్పుడు ట్రై క్యాచ్ బ్లాక్ అవసరం అని నాకు. ఏది? బికాజ్ యు గేవ్ ఎ వాలిడ్ స్ట్రింగ్. ఇట్స్ నాట్ గోయింగ్ టు త్రో ఎర్రర్ ఎనీ. యా. దెన్ వై డు యు నీడ్ ఎ ట్రై క్యాచ్ బ్లాక్? గుడ్ క్వశ్చన్. ఇప్పుడు నేనేం చేస్తున్నానంటే హార్డ్ కోడ్ చేసి ఇస్తున్న వాల్యూస్. మోస్ట్ ఆఫ్ ద టైమ్స్ ఇది ఎక్కడి నుంచి మనం అంటే ఇంకో మెథడ్ని కాల్ చేసి ఇంకో క్లాస్ నుండి ఆబ్జెక్ట్ కాల్ చేసి ఈ స్ట్రింగ్ తెచ్చుకుంటూ ఉంటాం. ఇక్కడ స్ట్రింగ్ ఈక్వల్ టు అని ఉంది కదా, డైరెక్ట్గా హార్డ్ కోడెడ్ వాల్యూ ఇస్తున్నాం మనకి ఎగ్జాంపుల్ కోసం. అంటే లేదంటే బయట నుంచి ఏదైనా థర్డ్ పార్టీ నుంచి తెచ్చుకుంటాం, వేరే క్లాస్ నుండి మెథడ్ని కాల్ చేస్తే అది మీకు స్ట్రింగ్ రిటర్న్ చేసుకుంటుంది. సపోజ్ వేరే క్లాస్లో ఒకటి ఉంది గెట్ ప్లేయర్స్ నేమ్ అని చెప్పి ఒక మెథడ్ ఉంది అనుకుందాం, అది రిటర్న్ చేస్తుంటుంది మీకు. అక్కడి నుంచి తెచ్చుకుందాం అనుకున్నా ఆ మెథడ్ కాల్ చేసి, ఆ లోపల ఆ మెథడ్ లోపల కోడ్ ఎలా ఉంటుందో నీకు తెలియదు. అది ప్రతిసారి పేరు రిటర్న్ చేయకపోవచ్చు, అది ఏదో లోపల లాజిక్ క్యాలిక్యులేట్ చేసుకొని ఒకవేళ మ్యాచ్ అయితే ఆ పేరు లేకపోతే నల్ రిటర్న్ చేస్తుంది. ఏమోది పేరు ఇవ్వకుండా నల్ రిటర్న్ చేస్తుందేమో. ఇప్పుడు మనం దాని మీద డిపెండ్ అవుతున్నాం కాబట్టి ఇప్పుడు ఆ వచ్చిన వాల్యూ మీద మనం ఇవంతా క్యాలిక్యులేట్ చేస్తున్నాం కదా. ఇప్పుడు ఏం చేయాలి, అక్కడ ఒకవేళ పేరు ఇచ్చినా పేరు ఇవ్వకపోయినా, అంటే అది అక్కడ యాక్చువల్ ఇట్లా వీరేంద్ర సెహ్వాగ్ కానీ సచిన్ అని కానీ పేరు వచ్చినా లేదా అది నల్ రిటర్న్ చేసినా నీ కోడ్ ఫెయిల్ అవ్వకుండా ఉండేటట్టు రాసుకునే బాధ్యత మనది. రైట్? ఓకే. సో యు డూయింగ్ లైక్ అ ప్రికాషన్ టు ఇట్. యు ఆర్ డూయింగ్ లైక్ అ ప్రికాషన్ డైరెక్ట్ ఆప్షన్ సార్ట్ ఆఫ్ ఇక్కడ కూడా అంతే కదా. ఇక్కడ హ్యాండిల్ చేసినప్పుడు కూడా ఏదది మన ఇక్కడ ఇది జీరో వస్తే ఏంటి అని ముందే ఆలోచించి జీరో వచ్చే పాసిబిలిటీ ఉంటుంది, ఒకవేళ వస్తే ఎలా అని చెప్పి ఆలోచించి ప్రికాషనరీగా రాస్తున్నాం. ఈవెన్చువల్గా మనం అచీవ్ అయ్యేది ఏంటి, జీరో వచ్చినా మన ప్రోగ్రామ్ ఫెయిల్ అవ్వదు, ఎగ్జిక్యూషన్ జరుగుతుంది. అట్లనే ఈ కేసులో కూడా నల్ వచ్చే ఛాన్స్ ఉంది అని చెప్పి ముందే ఆలోచించి నువ్వు దాన్ని ఒకవేళ నల్ వస్తే ఎలా అని చెప్పి ముందే దాన్ని ట్రై క్యాచ్ ద్వారా హ్యాండిల్ చేసేస్తున్నావు. అంటే నల్ వచ్చినా నీ కోడ్ ఫర్ ఎగ్జిక్యూషన్ ఫెయిల్ అవ్వదు. అంటే ఫస్ట్ ఎగ్జిక్యూట్ చేసిన తర్వాతనే కదా నల్ వస్తే నెక్స్ట్ ఇది రన్ అదే ట్రై క్యాచ్ చేస్తాము. గుడ్ క్వశ్చన్. అగైన్ ఎగ్జిక్యూట్ చేస్తేనే కదా. అంటే ఇప్పుడు మీరే చెప్పండి, ఈ కేసులో మనమే కోడ్ రాస్తున్నాం అనుకుందాం, మనమే మనం రాసే వాళ్ళ గురించి నేను అడిగేది చెప్పేది మనం డిస్కస్ చేసేది కూడా. ఇప్పుడు ఈ కేసులో మనం రాస్తున్నాం, ఇదంతా కోడ్ రాస్తున్నాం. ఈ ఇక్కడ మీరు వీరేంద్ర సెహ్వాగ్ అని హార్డ్ కోడ్ ఇచ్చేది మర్చిపోండి, ఓకేనా? ఏదో మెథడ్ని కాల్ చేసి వేరే క్లాస్లో ఆబ్జెక్ట్ మెథడ్ని కాల్ చేసి ఈ వాల్యూ తెచ్చుకుంటున్నాం, ఓకే? ఆ కేసులో మనం రాస్తున్నప్పుడు మీకు మైండ్లోకి థాట్ వస్తా రాదా, ఒకవేళ నల్ వస్తే ఏంటి పరిస్థితి అని? స్ట్రింగ్ ఎస్టీఆర్ ఈక్వల్ టు నల్ వచ్చింది అనుకుందాం, వ్యాలిడ్ నేమ్ కాకుండా, ఆ థాట్ మీకు వస్తుందా రాదా చెప్పండి. ఇప్పుడు ఈ స్ట్రింగ్ వీరేంద్ర సెహ్వాగ్ ఉంది కదా, అవసరం ఏముంది అని చెప్పి తన క్వశ్చన్, అంకిత క్వశ్చన్. నీ క్వశ్చన్ ఏంటంటే మనం ఎగ్జిక్యూట్ చేస్తేనే కదా మనకు తెలిసేది, ఎగ్జిక్యూట్ చేసినప్పుడు ఎక్సెప్షన్ వచ్చిన తర్వాత అప్పుడు మనం ఓ ఎక్సెప్షన్ వస్తుందని ఐడెంటిఫై చేసి అప్పుడు కదా ట్రై క్యాచ్ బ్లాక్ చేసానని నీ క్వశ్చన్. రైట్? మీ ఇద్దరి కేసులో ఆమె దానికి సొల్యూషన్ ఏంటంటే నేను హార్డ్ కోడ్ చేశాను ఇది, ఐడియల్గా ఈ వాల్యూ ఎక్కడి నుంచో వస్తుంది మనకి. సో యూ డోంట్ నో నీకు వీరేంద్ర సెహ్వాగ్ వస్తుందా, సచిన్ రమేష్ టెండూల్కర్ వస్తుందా, యువరాజ్ సింగ్ వస్తుందా, నల్ వస్తుందా, నీకు తెలియదు. ఓకే, వీటిలో ఏదైనా రావచ్చు,
అది సో అంటే నల్ కూడా వచ్చే ఛాన్స్ ఉంది అది మనకి ఎప్పుడు తెలుస్తుంది రన్ చేసి కాదు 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 ఒకటి ఐ థింక్ యాజ్ అ డెవలపర్ మనం ముందే థింక్ చేసి నాకు మంచి డెవలపర్ అయితే నాకు ముందే తెలుస్తుంది ఒకవేళ స్ట్రింగ్ నల్ ఉందనుకో ఎస్టిఆర్ నల్ ఉందనుకో ఈ ఎస్టిఆర్ డాట్ లెంత్ అనే నల్ పాయింట్ ఎక్సెప్షన్ వస్తుంది అని చెప్పి నాకు ముందే తెలుస్తుంది నాకు ముందే అంటే ఇప్పుడు జస్ట్ ముందే ఇమాజిన్ చేసుకొని ఇది ట్రై క్యాచ్ చేస్తే మనకు టైం వేస్టే కదా కాదు ఇమాజిన్ చేసుకోవడం ఏముంది అంటే నల్ రావచ్చు అని ఇమాజిన్ చేసుకొని ట్రై ఇది ట్రై క్యాచ్ ఇవంతా చేసి తర్వాత ఎగ్జిక్యూట్ చేసి చేసే కన్నా ఫస్ట్ నువ్వు ఎగ్జిక్యూట్ చేసిన తర్వాత నల్ లేదు అని అంటే నీకు ఇది ట్రై క్యాచ్ మంత్స్ మిగిలిపోతుంది కదా ఎగ్జిక్యూట్ చేసిన తర్వాత చెప్తాను వినమ్మా ఇప్పుడు ఇది ఒకరోజు ఎగ్జిక్యూట్ చేసి ఒకసారి ఎగ్జిక్యూట్ చేసే ప్రోగ్రామ్లు కాదు నువ్వు కోడ్ రాసి పెట్టావంటే రోజు కొన్ని వేల సార్లు ఎగ్జిక్యూట్ అవుతుంటుందేమో ఇది నువ్వు రియల్ టైమ్లో పెట్టావు ఇప్పుడు నీకు నాకు అర్థమైంది ఎక్కడి నుంచో వస్తుంది అది నల్లు కూడా ఉండొచ్చు నువ్వు అంటున్నావు కదా ఆ నల్లు అనేది ఎప్పుడు తెలుస్తుంది రన్ చేస్తేనే కదా అని అంటున్నావు అదే నేను చెప్పబోయేది నీకు చెప్తాను నేను ఎగ్జాంపుల్ చెప్తానండి మీరు ఈ పీస్ ఆఫ్ కోడ్ సపోజ్ మీ ఈ కామర్స్ వెబ్సైట్లో వాడుతున్నాం అనుకుందాం దీన్ని ఈ కామర్స్ వెబ్సైట్లో వాడదాం అనుకుందాం ఒక ఒక హైపోథెటికల్ ఎగ్జాంపుల్ ఇది వాడుతున్నాం అంటే నువ్వు ఒక ప్రతి ఆర్డర్ ప్లేస్ చేసినప్పుడు ఈ కోడ్ ఎగ్జిక్యూట్ అవుతుంది అనుకుందాం ఓకే ప్రతి ఆర్డర్ చేసినప్పుడు రోజుకి 8000 ఆర్డర్లు వస్తుంటాయి చాలా ఆర్డర్స్ వస్తుంటాయి కదా నువ్వు ఒకసారి చేసేది కాదు కదా నువ్వు ఎగ్జిక్యూట్ చేసినా కానీ సపోజ్ నువ్వు రాసినప్పుడు నువ్వు ఒకసారి ఎగ్జిక్యూట్ చేసినా కానీ ఆ టైంలో సరిగ్గా వచ్చిందేమో అది 10,000 ఆర్డర్లో ఒకసారి వస్తుందేమో నల్ ఒక ఆర్డర్కి నల్ వస్తుందేమో నీకు ఆసక్తి ఏంటంటే ఇప్పుడు ముందుగానే నువ్వు ఊహించుకుని ఇలాంటి వస్తే ఇలా సెట్టు అంటే ఆల్ పాజిబుల్ వాల్యూస్ స్ట్రింగ్ ఏమేమి పాజిబుల్ వాల్యూస్ రావచ్చు అన్ని పెట్టుకొని అన్ని కరెక్ట్ ఉంటే వెళ్ళిపో కరెక్ట్ లేకపోతే అది ఓకేనా అంటే ఇప్పుడు ఇది అర్థమై ఉండాలి నీకు ఒక ప్రతిసారి ఒక ఆర్డర్ వచ్చింది అనుకోండి అప్పుడు ఈ కోడ్ ఎగ్జిక్యూట్ అవుతుంది అనుకున్నాం ఏదో కేసులో ఫర్ ఎగ్జాంపుల్ ఇవి క్రికెటర్ పేరు కాదనుకుందాం ఇవి వాడి ఎవడైతే పర్చేజ్ చేశాడో కస్టమర్ నేమ్ అనుకుందాం ఓకే వాడు పర్చేజ్ చేసేటప్పుడు వాడు కస్టమర్ నేము ఇవ్వకుండా పర్చేజ్ చేశాడు అనుకుందాం డీటెయిల్స్ పెట్టకుండా జస్ట్ ఈమెయిల్ ఐడి ఇచ్చి చేశాడు అనుకుందాం ఒక 100 మంది ఆర్డర్లు చేసినప్పుడు 100 మంది వాళ్ళ నేమ్ ఇచ్చిండ్రు అప్పుడు ఈ కస్టమర్ నేమ్ వస్తుంది కాబట్టి ఇది సక్సెస్ఫుల్గా ఎగ్జిక్యూట్ అయిపోయింది 101 వాడు ఏం చేశాడంటే వాడు ఆర్డర్ చేసినప్పుడు వాడు పేరు ఇవ్వలేదు వాడు ఈమెయిల్ ఐడి మిగతా వాల్యూస్ మాత్రం ఇచ్చిండు ఆ కేసులో పేరు రానప్పుడు ఏమో వాడి పేరు ఇవ్వకపోతే ఏమొస్తుంది స్ట్రింగ్ నల్ వస్తుంది వాడికి ఫెయిల్ అయ్యే ఛాన్స్ ఉంది ఓకే మిగతా అన్ని మామూలు అవుతాయి ఒకవేళ వచ్చినా ఒకవేళ రాకపోయినా అంటే ఆ కేసులో ఒకసారి ఊహించుకున్నా సచిన్ రమేష్ వీరేంద్ర సెహ్వాగ్ పేరు కాకుండా ఈ కేసులో స్ట్రింగ్ వీరేంద్ర సెహ్వాగ్ కాకుండా సపోజ్ వాడి ఈమెయిల్ ఐడి కూడా పాస్ చేస్తున్నాడు ఒకవేళ వాడి పేరు ఇవ్వకపోతే వాడి ఈమెయిల్ ఐడిని వాడి పేరు లాగా తీసుకోండి అని ఇక్కడ పెట్టేయచ్చు మనం ఒకవేళ వాడి పేరు నల్ వచ్చింది అనుకోండి వాడి ఈమెయిల్ ఐడి మ్యాండేటరీ పంపిస్తున్నాడు అనుకుందాం ఖచ్చితంగా ఆర్డర్ చేసేటప్పుడు వాడు ఈమెయిల్ ఐడి మ్యాండేటరీ నేమ్ మ్యాండేటరీ కాదు ఓకే ఓకే ఆ కేసులో ఏమవుతుంది నల్ రాకుండా ఇది తీసుకుంటుంది ఇది తీసుకోండి మీరు ఈమెయిల్ ఐడినే తీసుకోండి అని కండిషన్ రాసేయచ్చు కదా ఓకే గుడ్ మీ బుర్రలు బాగానే ఆలోచిస్తున్నాయి అట్లా చేస్తున్నారు అట్లా చేస్తున్నారు బిస్కెట్ లేదు లేదు కరెక్ట్ వ్యాలిడ్ క్వశ్చన్స్ అడుగుతున్నారు ఎప్పుడు బిస్కెట్లు వేయలేదు మీకు నేను ఓకే ఇప్పుడు ఒక 5 మినిట్స్ బ్రేక్ తీసుకున్నాము ఓకేనా యా ఐ నీడ్ ఎ డ్రింక్ అంతే మోర్ ఆర్ లెస్ ఓకే నౌ వాట్ ఈస్ ఎక్సెప్షన్ వీ నో వాట్ ఈస్ అన్ ఎక్సెప్షన్
ఎనీథింగ్ దట్ కాజెస్ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ టు ఎండ్ అబ్రప్ట్లీ. వాట్ ఇస్ ద మెయిన్ పర్పస్ ఆఫ్ ఎక్సెప్షన్ హ్యాండ్లింగ్? సో ఇన్ కేస్ ఆఫ్ ఎనీ ఎక్సెప్షన్ వీ షుడ్ హ్యాండిల్ ఇట్ యూజింగ్ ట్రై క్యాచ్ బ్లాక్స్ సో దట్ అవర్ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఇస్ నాట్ స్టాప్డ్. Few examples of exception, we just saw the examples, then try catch, you know what is try catch block, then there is something called try catch finally. The same example in case of any exception occurs, let's take this example only. This may not be the best example. Let's take this. For the next topic. So same thing, I'll rather copy this. That's right. Here there will be a third block called finally. Inside finally block. Okay. See, first I'll give value of 3. So when value of B is 3, will there be any exception? No, right? See what happened. Try block started, division operation. After division operation, try block ended. After that, since there is no exception, there is no catch block. Catch block did not get executed. So these lines are not there. Catch block started, catch block ended. Right? Yeah. After try block ended, there is no catch block started. Why? There's no error. There is no exception. That's why this piece of code will not get executed in that case. So what is the difference between error and exception? Error and exception. With respect to exception handling, there is a different meaning to that. Okay, I'll explain you in the big at the end. Okay. Krishna. So they ask question at the end only. Correct. So error ante koncham out of memory. Ante nu anta ni program lo etuvanti exceptions levu, ni program anta perfect ga undi. Sudden ga out of memory ayipindi anukundam. Ante nu edo computer lo server lo execute chestuntavu kada nee code. అక్కడ ర్యామ్ ఫుల్ అయిపోయిందాం, వేరే ఎక్కువ ప్రాసెస్లు ఎగ్జిక్యూట్ అవుతుండడు ఫర్ సమ్ రీజన్. సో మెమరీ లీక్స్ ఉంటాయి, అవుట్ ఆఫ్ మెమరీ ఎర్రర్స్ ఉంటాయి, అవి ఎర్రర్స్ అంటారు. దూస్ ఆర్ నాట్ ఎక్సెప్షన్స్. అవి నువ్వు హ్యాండిల్ చేయలేవు ఇంకా. దెర్ ఇస్ నో వే టు హ్యాండిల్ దాట్. నువ్వు ఖచ్చితంగా నీ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఆగిపోతుంది, మళ్ళీ నువ్వు నీ మెమరీ పెంచుకోవడము, ర్యామ్ పెంచుకోవడము, లేకపోతే రీస్టార్ట్ చేయడం ఏదో చేయాల్సి ఉంది. వాటిని ఎర్రర్స్ అంటారు. జనరల్ గా మనం ఆల్ ఓవర్ గా ఎర్రర్స్ ఎక్సెప్షన్, మేబీ
జస్ట్ ఎక్సెప్షన్స్ అంటే నల్ నల్ ఉంటేనే ఎక్సెప్షన్ వస్తుంది, వేరే అయితే ఎర్రర్స్ అన్నట్టు. అట్లా కాదు. ఇప్పుడు మనం త్రీ ఎగ్జాంపుల్స్ చూసాం కదా, ఇవన్నీ ఎక్సెప్షన్స్. ఒకటి నల్ పాయింటర్ ఎక్సెప్షన్, ఒకటి డివైడెడ్ బై జీరో ఎక్సెప్షన్. అదే నల్ జీరో ఉంటేనే ఎక్సెప్షన్ వస్తుంది ఇక్కడ. ఇంకొకటి అది అలా ఏం లేదు. దీంట్లో చూసాం, దీంట్లో ఏమైంది, ఇది అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్ వచ్చింది. థర్డ్ కేసులో వే అరే త్రీ ఉంది సైజు, ఫోర్త్ ఎలిమెంట్ యాక్సెస్ చేయాలని చూస్తున్నాం మనం ఇలా. అప్పుడు ఏమొచ్చింది, ఇట్స్ నాట్, ఇట్స్ నైదర్ జీరో నాట్ నల్, ఇట్స్ అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్ కదా. మరి ఎర్రర్ తో ఎట్లా డిఫరెంట్? అసలు ఎర్రర్ గురించి మర్చిపోను కొద్దిసేపు. ఎర్రర్ గురించి మర్చిపో, డోంట్ బ్రింగ్ అసలు ఎర్రర్. ఎక్సెప్షన్ అంతే, ప్రోగ్రామ్ ఇట్లా ఆగిపోతుందంటే ఎక్సెప్షన్ అంతే. ఓకేనా? సో అది జీరో నల్లే ఉండాల్సిన అవసరం లేదు. ఒక కేసులో జీరో ఉండడం వల్ల వచ్చింది, ఒక కేసులో నల్ ఉండడం వల్ల వచ్చింది. ఈ థర్డ్ ఎగ్జాంపుల్లో దేని వల్ల వచ్చింది, ఇది అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్. ఇందులో నల్ ఉందా జీరో ఉందా లేదు కదా. ఇది గుర్తుందా, థర్డ్ ఎగ్జాంపుల్ ఏంటి? గుర్తుంది. ఇప్పుడు ఒక వాల్యూ పర్టికులర్ మనకు తెలుసు, కానీ ఆ వాల్యూ ఇవ్వకుండా జీరో నల్ వచ్చింది అనుకో, అది ఎర్రర్ అవుతుంది కదా. ఎక్సెప్షన్ యూజ్ చేసిన అవసరం లేదు. పర్టికులర్ వాల్యూ తెలిసినప్పుడు ఏ వాల్యూ ఒకటి, బి వాల్యూ మనకు తెలుసు, కానీ మనం పొరపాటున ఇవ్వలేదు. అది ఏ వాల్యూ, ఏ వైపు కదా, ఏ ఈక్వల్ టు 15, బి ఈక్వల్ టు 3 అన్నా కదా. ఈ వాల్యూ మనకు తెలుసు, కానీ మిస్టేక్ వల్ల ఇవ్వలేదు, ఎర్రర్ తగ్గింది. అంటే దాన్ని మనం ఆ ఎర్రర్ ని రెక్టిఫై చేసుకోవాలి. 3 ఇచ్చి సరిపోదు కదా, దాని వల్ల ఎక్సెప్షన్ రాసుకోవడం కోడ్ రాసుకోవడం ఏం తెలుసు కదా. అట్లాంటప్పుడు దాన్ని ఎర్రర్ ఎర్రర్ కింద తెచ్చుకుని మనం 3 ఇచ్చి సరిపోదు కదా, చెక్ చేసుకోవాలి. సరే మరి మళ్ళీ అది స్కిప్ చేసి మళ్ళీ మనం యాడ్ చేస్తే ఎర్రర్ పోతుంది. అవును, ఎర్రర్ అంటే మీరు అనేది ఇట్లా ఇట్లా రెడ్ గా వచ్చేదా? మామూలుగా మనము వేరే, ఇది ఎక్సెప్షన్ కాకుండా వేరే ప్రోగ్రామ్స్ రన్ చేసినప్పుడు ఎర్రర్ వస్తుంది కదా, ఆ ఎర్రర్ కి ఎక్సెప్షన్ కి ఏంటి డిఫరెన్స్? ఓకే, అది అది సింటాక్స్ తప్పులు అవి. అట్లా ఎర్రర్ అంటే ఇప్పుడు సపోజ్ మీరు, నేను ఇందాక మీకు చూపించి నేను చూస్తాం. ఇప్పుడు నేను ఇక్కడ ఈ ఇంట్ సి ఉంది కదా, దీని లోపల చేశారంటున్నా. ఇప్పుడు ఇది ఎర్రర్ వస్తుంది రైట్? ఇది ఇక్కడ చూసారా, ఇప్పుడు ఈ సీన్ వల్ల ఈ సీన్ ఇక్కడ యాక్సెస్ చేస్తే దీనికి తెలియదు. మీరు ఇదేనా మీరు అనేది, ఇది ఒక ఎగ్జాంపుల్. ఇది కోడ్ ఎర్రర్. ఇది కోడ్ ఎర్రర్ అంటే ఇది ప్యూర్గా నువ్వు రన్ కూడా చేయలేవు, కోడ్ రైట్ క్లిక్ కొట్టి రన్ కూడా చేయలేవు నువ్వు. దీన్ని ఎర్రర్ ఉంది ఇది. ఓకే, సింటాక్స్ ఎర్రర్ అంటే ఇది కంప్లీట్ ఇవి ఇవి ఏంటంటే దీస్ ఆర్ నాట్ ఎక్సెప్షన్స్. ఎక్సెప్షన్ ఇన్ థ్రెడ్ మెయిన్, ఇక్కడ అట్లా చూపిస్తుంది ఎక్సెప్షన్ ఇన్ థ్రెడ్ మెయిన్ అని చెప్పి. అట్లా ఈ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ అవ్వలేదు. అవ్వలేదు అంటే అది ఎర్రర్ అన్నట్టేగా. ద ప్రాబ్లం ఇస్ నాట్ ఎన్ ఎర్రర్, ఇట్స్ జస్ట్ ఎ ప్రాబ్లం. ఓకే ఓకే, సరే. అదే ఎర్రర్ అంటే ఏంటంటే కంపైలేషన్స్ అన్ని ఎర్రర్స్ కంపైలేషన్ కానీ కానీ ఉండేది ఎక్సెప్షన్. మీకు ఎక్సెప్షన్ హ్యాండ్లింగ్ కంటెక్స్ట్ లో దేర్ ఇస్ డిఫరెంట్ మీనింగ్ టు ఎర్రర్. ఓకే, ఇప్పుడు ఐఎమ్ ట్రయింగ్ టు అండర్స్టాండ్ ఇట్ వాట్ ఇన్ వాట్ కాంటెక్స్ట్ యు ఆర్ ఆస్కింగ్ ఫర్ దిస్ ఎర్రర్. మీరు ఫస్ట్ డిఫెక్ట్, బగ్ ఎర్రర్ అని అది ఒకటి చెప్పాం, అది కంప్లీట్లీ డిఫరెంట్ కంటెక్స్ట్. ఓకేనా? ఇప్పుడు ఇప్పుడు ఇక్కడ ఏదైతే రెడ్గా వస్తుందో ఈ ఎర్రర్ గురించి నేను మాట్లాడేది ప్రవీణ, దీని గురించేనా? ఓకే, ఇవి ఇట్లా రెడ్గా మీ ప్రోగ్రామ్లోనే రెడ్గా వస్తున్నాయి అనుకోండి, ఇట్లా దీస్ ఆర్ నాట్ ఎక్సెప్షన్స్. ఇవి నువ్వు ఫిక్స్ చేస్తేనే నీ ప్రోగ్రామ్ రన్ అవుతుంది. ఓకేనా? ఇప్పుడు మనం ఈ ఎగ్జాంపుల్ తీసుకుందాం. ఇది
ఇక్కడ నేను రైట్ క్లిక్ ఇక్కడ రెడ్గా ఏమైనా చూపిస్తుందో నేను చూపించట్లేదు. ప్రోగ్రామ్ ఎగ్జిక్యూషన్ స్టార్ట్ అవుతుందా లేదా? అవుతుంది. ప్రోగ్రామ్ ఎగ్జిక్యూషన్ కూడా స్టార్ట్ అవుతుంది. చూసారా ప్రోగ్రామ్ ఎగ్జిక్యూషన్ స్టార్టెడ్ అని ఈ లైన్ ప్రింట్ అయింది. డివిజన్ ఆపరేషన్ ఇంతవరకు అయింది. ఇక్కడ ఎక్సెస్ వచ్చింది కాబట్టి ఇక్కడ నుంచి ఆగిపోయింది. ఓకే, కానీ ఈ కేసులో ఏది మనం ఇందాక మనం ఎర్రర్ వచ్చిన కేసు ఏది? ఇంట్ సి ఉంది కదా. ఈ కేసులో ఇట్లా ఎర్రర్ వచ్చిందంటే ఇట్లా నీకు కోడ్లోనే ఎర్రర్ చూపిస్తుందంటే ఇవి ఫిక్స్ చేయకుండా నీ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ స్టార్ట్ అవ్వదు. దీస్ ఆర్ నాట్ ఎక్సెప్షన్స్. ఓకే ఓకేనా? ఇట్స్ సంథింగ్ లైక్ నీకు నీ ఇంజిన్ పాడైంది అనుకోండి, కార్ ఇంజిన్ వదిలే ఎగ్జాంపుల్ కాదు కాదు ఓకేనా? ఇప్పుడు డిఫరెన్స్ అర్థమైందా దీనికి? అర్థమైంది. ఇట్లా ఎర్రర్స్ వచ్చాయంటే నువ్వు ఫిక్స్ చేయని ప్రోగ్రామ్ రన్ చేయకూడదు. ఇప్పుడు ఈ కేసులో నీకు జీరో వచ్చినప్పుడే ఇది ఫెయిల్ అయ్యి జీరో రానప్పుడు మా నీటికి స్మూత్ రన్ అవుతుంది కదా. జీరో వచ్చినప్పుడు కూడా ఏ లైన్ దగ్గర అయితే ఫెయిల్ అవుతుంది అప్పటి వరకు అయితే రన్ అవుతుంది కదా. ఈ లైన్ తర్వాత రన్ అవ్వదు. ఇక్కడ ఎక్సెప్షన్ వస్తుంది, ఇక్కడ నుంచి రన్ అవ్వదు. కానీ ఇక్కడ వరకు అయితే రన్ అవుతుంది కదా. సో దట్స్ ద డిఫరెన్స్ బిట్వీన్ ఎక్సెప్షన్ అండ్ ఎర్రర్. ఈ కేసులో ఈ రెడ్ గా ఎర్రర్స్ అంటే నేను ఏమవుతుంది అంటారు అని రెడ్ గా చూపించేటి పేరు. ఇది సింటాక్స్ ఎర్రర్స్ అంటారు. ఓకే, ఇవి ఫిక్స్ చేస్తేనే నీ కోడ్ రన్ అయ్యేది, లేకపోతే కోడ్ రన్ అవ్వదు. నీ ఫస్ట్ ఇప్పుడు ఇది లోపల పెట్టాననుకోండి, రన్ చేస్తాను. అట్లీస్ట్ ఈ లైన్ అన్న ప్రింట్ అవ్వాలిగా ప్రోగ్రామ్ ఎగ్జిక్యూషన్ స్టార్టెడ్ అని నీకు ఫస్ట్ ఇక్కడ చూపిస్తుంది ఎర్రర్ ఈ లైన్ దగ్గర. ఇది రైట్ ఈక్వల్ టు 10. ఇక్కడ వరకు అయితే నీట్గా ఎగ్జిక్యూట్ అవ్వాలి కదా. మీరు అనుకున్న ప్రకారం అయితే అవ్వట్లేదు. ప్రోగ్రామ్ ఎగ్జిక్యూషన్ స్టార్ట్ అనే లైనే అవ్వట్లేదు, ఎందుకంటే ఇది ఖచ్చితంగా నువ్వు ఫిక్స్ చేయాల్సిన ఎర్రర్. ఇది కోడ్లో సింటాక్స్ ఎర్రర్స్ అని అంతే. ఓకేనా? గుడ్. అందరికి అర్థమైందా తను అడిగిన క్వశ్చన్, నేను చెప్పిన ఆన్సర్? అందరు అందరు గాట్ ఇట్? సరే రమ్య వచ్చావా నువ్వు వెనక్కి? ఓకే, ఇప్పుడు ఏం చెప్తున్నాం మనము? మా ఫైనల్ ఎగ్జాంపుల్ చెప్తున్నా. ట్రై క్యాచ్ అనేది మెథడ్ మెథడ్ కాదు, జస్ట్ బ్లాక్స్ ఆఫ్ కోడ్ అంతే. ట్రై అనేది ఒక బ్లాక్, క్యాచ్ అనేది ఒక బ్లాక్. ఇక్కడ పెట్టారు ఎక్సెప్షన్ హ్యాండ్లింగ్లో ఇది కదా ఫైనల్లీ. ఇప్పుడు ఇప్పుడు మీరు చూసారంటే ఇక్కడ బి వాల్యూ 3తో రన్ చేస్తున్నాను నేను. ట్రై అనేది ఒక బ్లాక్, క్యాచ్ అనేది ఇంకో బ్లాక్, ఫైనల్లీ అనేది ఇంకో బ్లాక్. ఓకే, సో జనరల్గా ఏమవుతుంది? ట్రై బ్లాక్ ఆఫ్ కోడ్ ఎగ్జిక్యూట్ అవుతుంది. ఒకవేళ ఎక్సెప్షన్ ఉంటే క్యాచ్ బ్లాక్ వెళ్తుంది, ఎక్సెప్షన్ లేకపోతే క్యాచ్ బ్లాక్లోకి వెళ్ళదు. కానీ ఫైనల్లీ బ్లాక్ అలా కాదు, ఎక్సెప్షన్ ఉన్నా లేకపోయినా ఫైనల్లీ బ్లాక్ ఖచ్చితంగా ఎగ్జిక్యూట్ అవుతుంది. ఇట్స్ లైక్ ఇంట్లో నుంచి బయటకు వెళ్ళడానికి ఒకటే ఒక డోర్ ఉంది అనుకుందాం, ఆ డోర్ ఇదే ఫైనల్లీ బ్లాక్. ఓకే, అగైన్ ట్రై అనేది ఆల్వేస్ ఎగ్జిక్యూట్ అవుతుంది, ఎందుకంటే నీ ఎక్కడైతే ఎక్సెప్షన్ వస్తుందో ఆ పీస్ ఆఫ్ కోడ్ ట్రై బ్లాక్లో పెడతాం. ట్రై దిస్ పీస్ ఆఫ్ కోడ్ అని పెడతాం, ఇది రన్ చేస్తాం. ఎక్సెప్షన్ వస్తేనే క్యాచ్ బ్లాక్లోకి వెళ్తుంది, ఎక్సెప్షన్ రాకపోతే క్యాచ్ బ్లాక్లోకి వెళ్తుంది. ఫైనల్లీ బ్లాక్ ఏంటంటే ఎక్సెప్షన్ వచ్చినా రాకపోయినా ఫైనల్లీ బ్లాక్ వెళ్తుంది. అంటే స్మూత్ ఫ్లోలోను ఎక్సెప్షన్ వచ్చిన కేసులు రెండు కేసులు ఫైనల్లీ వెళ్తుంది. ఫైనల్లీ ఈజ్ లైక్ ఓన్లీ ది ఓన్లీ డోర్ దట్ ఈస్ దట్ టేక్స్ యూ అవుట్ ఆఫ్ దిస్ హౌస్. ఓకేనా? సో జనరల్గా ఫైనల్ బ్లాక్ ఎందుకు వాడతారంటే ఏమైనా మనం ప్రోగ్రామ్లో డేటాబేస్ కనెక్షన్స్, ఇంకా ఏమైనా కనెక్షన్స్, ఇంకా ఏమైనా సర్వీసెస్ స్టార్ట్ చేసుకుని ఉంటాము మన ప్రోగ్రామ్ ఎగ్జిక్యూట్ అవ్వడానికి, ఈ ఫైనల్లీ బ్లాక్లో నీ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ స్టార్ట్ అయిన తర్వాత స్టాప్ అయిపోయిన తర్వాత ఎగ్జిక్యూషన్ అయిపోయిన తర్వాత అంటే నీకు ఎక్సెప్షన్ వచ్చినా రాకపోయినా కనెక్షన్స్ అయితే క్లోజ్ చేయాలి కదా. వేరే కనెక్షన్స్ ఏమైతే ఇచ్చినా అన్నీ క్లోజ్ చేయాలి కదా. ఆ కనెక్షన్స్ క్లోజ్ అవన్నీ ఫైనల్ బ్లాక్లో పెడతారు. ఇక్కడ ఇక్కడ ఆ కోడ్ ఉంటుంది మొత్తం.
ఓకే. ఒకవేళ ఈ కేసులో చూద్దాం, బి ఈక్వల్ టు 3 కాబట్టి ఇక్కడ ఎక్సెప్షన్ రాదు, ఓకే, అంత ఎగ్జిక్యూషన్ అయిపోతుంది. ఫైనల్ బ్లాక్లోకి వెళ్ళి ఇక్కడ ఓకే, అప్పుడు ముందు ఓపెన్ చేసుకున్న కనెక్షన్స్ ఏమైనా ఉన్నాయనుకోండి, అవన్నీ క్లోజ్ చేసేసి నీట్గా బయటికి వెళ్ళిపోతుంది పద్ధతిగా, కైండ్ ఆఫ్ టైడీ అప్ చేసుకోవడమా అలాంటిది అనుకోండి, మన కనెక్షన్స్ అన్నిటిని నీట్గా క్లోజ్ చేసుకోవడం సెట్ చేసుకోవడం. ఓకే, నెక్స్ట్ కేసు బి ఈక్వల్ టు 0 అనుకుందాం. ఇన్ దిస్ కేస్ ఆల్సో, ఇన్ దిస్ కేస్ దెర్ ఈజ్ అన్ ఎక్సెప్షన్, దెన్ క్యాచ్ బ్లాక్ గెట్స్ ఎగ్జిక్యూటెడ్ బికాస్ దెర్ ఈజ్ అన్ ఎక్సెప్షన్. ఆఫ్టర్ క్యాచ్ బ్లాక్ ఈజ్ ఎగ్జిక్యూటెడ్ ఫైనల్లీ దిస్ ఫైనల్లీ బ్లాక్ గెట్స్ ఎగ్జిక్యూటెడ్ వేర్ కనెక్షన్స్ ఆల్ ద కనెక్షన్స్ ఆర్ క్లోజ్ ప్రాపర్లీ. ఓకే, వెదర్ దెర్ ఈజ్ అ ఎక్సెప్షన్ ఆర్ నాట్ ఆల్ ద కనెక్షన్ హ్యాస్ టు బి క్లోజ్ రైట్. సో దోస్ కనెక్షన్స్ ఆర్ క్లోజ్ ఇన్ ఫైనల్లీ బ్లాక్. ఇక్కడ చూస్తాను చూడండి, ఇప్పుడు బీ ఈక్వల్ టు 3 ఇచ్చాను, చూసారా బి ఈక్వల్ టు 3 వచ్చినప్పుడు ప్రోగ్రామ్ ఎగ్జిక్యూషన్ స్టార్టెడ్, ట్రై బ్లాక్ స్టార్టెడ్, డివిజన్ ఆపరేషన్, ఆఫ్టర్ డివిజన్ స్టార్టెడ్, ట్రై బ్లాక్ ఎండెడ్. ఇక్కడ నుంచి ఇక్కడ వరకు ట్రై బ్లాక్, ఓకే. ఆ తర్వాత క్యాచ్ బ్లాక్లోకి రాలే ఎందుకంటే ఎక్సెప్షన్ లేదు కాబట్టి. దెన్ ఫైనల్లీ ఇన్సైడ్ ఫైనల్ బ్లాక్ ఇక్కడికి వెళ్ళిపోయింది చూడండి. దాని తర్వాత మళ్ళీ నెక్స్ట్ ఫర్దర్ అడిషన్ ఆపరేషన్, సమ్, ఫైనల్ క్యాలిక్యులేటెడ్ వాల్యూ, ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఎండెడ్. ఓకే, దిస్ ఇస్ ద కేస్ ఆఫ్ నో ఎక్సెప్షన్. ఇప్పుడు నేను బి ఈక్వల్ టు 0 చేస్తాను, దిస్ ఈస్ ద కేస్ ఆఫ్ ఎక్సెప్షన్. సి నౌ ట్రై బ్లాక్ స్టార్టెడ్, ఆల్ ద థింగ్స్ ఇన్ సైడ్ ట్రై బ్లాక్ ఎగ్జిక్యూటెడ్, దెన్ క్యాచ్ బ్లాక్ స్టార్టెడ్, ఓకే, బికాస్ దర్ ఇస్ ఎక్సెప్షన్ రైట్. ఇన్ క్యాచ్ బ్లాక్ వీఆర్ సెట్టింగ్ సి వాల్యూ టు 10, ఈ డాట్ ప్రింట్ స్టాక్ ఇస్ ఎంటర్డ్. ఆఫ్టర్ దాట్ so then catch block ended, then finally block got executed, see inside finally block. So finally block gets executed whether there is an exception or not. Okay, this point is clear? Yes. Everyone? Yes. Yeah. Okay, we are good to go to next topic. Now we know what is try catch, what is try catch finally. Yeah, is finally block mandatory? It's not mandatory. Okay, we have seen that example, right? In previous example we just use try catch, in this example we use try catch finally. It's not necessary that you always use finally block. If your program demands to finally block, suppose if there are any database connections, any connection that you have that there in your program, then go for finally block. It like if something has to be tidied up after your program execution, then you might go for finally block. But interview point of view, if someone asks what is finally block, purpose of finally block, you simply say that whether there is exception or not, finally block gets executed. They will ask in real time in why, what is the use of, you know, where we use finally block. Generally for closing database connections, all the connections that we are acquired during program execution, all those connections are put inside catch block or finally block. This is the finally block. Now you can also have multiple catch blocks. Sometimes in the code that you write, if there is possibility of multiple exceptions,
like null pointer exception, like divided by zero exception, array index out of bound exception. If there is possibility of multiple exceptions, you can use one catch block for each type of exception, like one catch block for null pointer exception, one catch block for arithmetic exception, that is nothing but divided by zero exception. See, by zero. Okay, I'll give an example first. In this example, I'm going to add all the lines. Then this one also. Suppose your code has all these lines. Then now tell me, if this piece of code gets executed, program execution started, then program execution ended. Okay, this may not be a perfect example, but it's okay. So if we are using this length two places, right? That's why it's here and also here. If I execute this, first this is arithmetic exception, which is nothing but divided by zero exception. Okay, now if I correct it to 3, then what is the next exception that can be thrown? This time null pointer exception, because this string value equal to null, right? So this exception can occur at this line. Now if I change it to not null value, what is the next possible exception? Guess. Array length. Array index out of bound exception, right? At this line. Less than or equal to, we are using less than or equal to, we should use just less than, right? Okay, now there is exception at this line, right? Array index out of bound exception. Okay, now there is possibility of three exceptions. We can handle each kind of exception differently. All that we need to do is put everything inside a single try block. Surround with try block. Okay, now here if you see this exception, this is a parent class for all types of exceptions. Let me show you. Okay. I'll write the code first. Here, instead of just exception, I will use arithmetic exception.
No default proposal. అర్థమెటిక్ ఎక్సెప్షన్ దీని లోపలికి వెళ్తే క్లాస్ లోపలికి వెళ్తే ఎక్స్టెండ్ రన్ టైమ్ ఎక్సెప్షన్ దెన్ రన్ టైమ్ ఎక్సెప్షన్ ఎక్స్టెండ్స్ ఎక్సెప్షన్ మీరు చూసారా హైరార్కీ ఈ అర్థమెటిక్ ఎక్సెప్షన్ అనేది ఇట్స్ ఎ క్లాస్ ఇన్ జావా మీకు ఇన్హెరిటెన్స్ చెప్పాను కదా ఈ అర్థమెటిక్ ఎక్సెప్షన్ క్లాస్ ఓపెన్ చేస్తే ఇట్ ఈస్ ఎక్స్టెండింగ్ అనదర్ క్లాస్ కాల్ రన్ టైమ్ ఎక్సెప్షన్ ఈ రన్ టైమ్ ఎక్సెప్షన్ లోపలికి వెళ్తే ఇట్ ఈస్ ఎక్స్టెండింగ్ అనదర్ క్లాస్ కాల్డ్ ఎక్సెప్షన్ దిస్ ఈస్ ఫైనల్ ఎక్సెప్షన్ క్లాస్ ఇది మళ్ళీ త్రోవబుల్ ఇట్లా హైరార్కీ చైన్ ఉంది అది సో దీని అర్థం ఏంటి ఈ ఎక్సెప్షన్ అనే క్లాస్కి ఈ అర్థమెటిక్ ఎక్సెప్షన్ అనేది చైన్ అవుద్ది రైట్ అర్థమెటిక్ ఎక్సెప్షన్ రన్ టైమ్ ఎక్సెప్షన్ ఎక్స్టెండ్ చేస్తుంది ఈ రన్ టైమ్ ఎక్సెప్షన్ ఎక్సెప్షన్ ఎక్స్టెండ్ చేస్తుంది అంటే ఎక్సెప్షన్కి ఇదేమో రన్ టైమ్ ఎక్సెప్షన్ అనేదేమో ఇది గ్రాండ్ ఫాదర్ అయితే ఇది ఫాదర్ ఓకే దీనికి అర్థమెటిక్ ఎక్సెప్షన్ అనేది గ్రాండ్ సన్ సరే సరే దాని గురించి ఎక్కువ వరి అవ్వకండి నేనేం చేస్తున్నానంటే అర్థమెటిక్ ఎక్సెప్షన్ వస్తే ఇక్కడ నేనే ఇక్కడ ఏం చేస్తానంటే ఇన్సైడ్ అర్థమెటిక్ ఎక్సెప్షన్ ఓకే అలానే ఇంకో క్యాచ్ బ్లాక్ పెడతాను ఇక్కడ ఏం ఎక్సెప్షన్ నల్ పాయింటర్ ఎక్సెప్షన్ ఇంకొకటి ఏంటి థర్డ్ ఎక్సెప్షన్ దీంట్లో వచ్చింది మనం చెప్పండి నాకు అరే అవుట్ ఆఫ్ ఎక్సలెంట్ అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్ ఇప్పుడు ఎగ్జిక్యూట్ చేస్తున్నాను ఫస్ట్ బి ఈక్వల్ టు 0 ఎగ్జిక్యూట్ చేస్తాను ఎక్కడికి వచ్చింది సరే ఇన్సైడ్ అర్థమెటిక్ ఎక్సెప్షన్ బి ఈక్వల్ టు 0 అయినప్పుడు ఏమి ఎక్సెప్షన్ వస్తుంది అర్థమెటిక్ ఎక్సెప్షన్ వస్తుంది దాని డీటెయిల్ మెసేజ్ ఏంటంటే డివైడెడ్ బై 0 అని అది కావాలంటే మనం అది కూడా ప్రింట్ చేయొచ్చు ఉంది కదా ఈ డాట్ ప్రింట్ స్ట్రక్చర్స్ ఇస్తాను అన్ని చోట్ల ఈ డాట్ ప్రింట్ స్టాక్ ట్రేస్ అనే మెథడ్ ఏం చేస్తుంది అంటే ఆ మొత్తం ఎక్సెప్షన్ని ఆ ట్రేస్ అంతా ప్రింట్ చేస్తుంది ఓకే ఇన్సైడ్ అర్థమెటిక్ ఎక్సెప్షన్ అది ఆ మెసేజ్ ఏందో మొత్తం ప్రింట్ చేసింది డివైడెడ్ బై 0 అని చెప్పి యాక్చువల్ ఈ ప్రోగ్రామ్ ఎగ్జిక్యూషన్ ఎండెడ్ అనేది చివరి ప్రింట్ అవ్వాలి ఓవర్లాప్ అవుతుంది ఓకేనా అది ఎక్కడ వచ్చింది ఎర్రర్ ఇది ఇప్పుడు దీన్ని B=3 చేస్తాను ఇప్పుడు నెక్స్ట్ ఎక్సెప్షన్ ఎక్కడ వస్తుంది చెప్పండి ఎక్కడ వస్తుంది నెక్స్ట్ ఎక్సెప్షన్ స్ట్రింగ్ స్ట్రింగ్ ఎందుకు నల్ ఉంది సో నెక్స్ట్ ఎక్సెప్షన్
తెప్పించడానికి నేను నల్ పెడుతున్నా ఇంటెన్షనల్గా. ఇప్పుడు ఎక్కడ వచ్చింది చూడండి, అడిషన్ ఆపరేషన్, ఫైనల్ క్యాలిక్యులర్ సౌండ్ ఏరియా, ప్రోగ్రామ్ స్టార్టెడ్, ప్రోగ్రామ్ స్టార్టెడ్, గివెన్ స్ట్రింగ్ ఇస్ నల్, ఇన్సైడ్ నల్ పాయింటర్ ఎక్సెప్షన్ క్యాచ్ బ్లాక్. ఇది ప్రింట్ అయింది చూసారా, ఇన్సైడ్ నల్ పాయింటర్ ఎక్సెప్షన్ క్యాచ్ బ్లాక్. ఎందుకంటే ఇప్పుడు ఇక్కడ నల్ పాయింటర్ ఎక్సెప్షన్ వచ్చింది ఈ లైన్లో, రైట్? ఏ లైన్లో వచ్చింది ఇక్కడ తెలుసు, దాని మీద క్లిక్ చేస్తే లైన్ నెంబర్ 37 ఇది ఇక్కడ వచ్చింది. రాగానే ఇదేం చేసింది, నెక్స్ట్ వన్ని స్కిప్ చేసేస్తుంది ఇంకా, రైట్? స్కిప్ చేసేసి ఇక్కడ ఎత్తుక్కుంటుంది, దీనికి నల్ పాయింటర్ ఎక్సెప్షన్కి ఏమన్నా బ్లాక్ ఉందా, సూటబుల్ బ్లాక్ ఉంది ఇక్కడ, రైట్? ఆ లోపలికి వెళ్ళి అక్కడ చూస్తుంది. ఇక్కడ నేను ప్రింట్ చేస్తున్నా, ఐడియల్గా అయితే దాన్ని నేను హ్యాండిల్ చేయొచ్చు. ఒకవేళ నల్ పాయింటర్ వస్తే ఈ పీస్ ఆఫ్ కోడ్ ఎగ్జిక్యూట్ అవ్వాలి, ఒకవేళ ఆర్థమెటిక్ ఎక్సెప్షన్ వస్తే ఇలా హ్యాండిల్ చేయాలంటే ఈ పీస్ ఆఫ్ కోడ్ ఎగ్జిక్యూట్ చేయాలి, ఒకవేళ అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్ వస్తే అక్కడ వెళ్ళి ఇలా హ్యాండిల్ చేయండి. అందుకని ఇట్లా మల్టిపుల్ బ్లాక్స్ పెడతాం మనం. ఓకే, సో ఇక్కడ ఏం చేస్తాం మనం, సింపుల్గా నేను డమ్మీగా ప్రింట్ చేస్తున్నా అంతే. ఇక్కడ నల్ పాయింటర్ ఎక్సెప్షన్ వస్తే ఇన్సైడ్ నల్ పాయింటర్ ఎక్సెప్షన్ అని చెప్పి ఆ స్టాక్ ట్రేస్ ప్రింట్ చేస్తున్నా. ఓకే, ఇది ఇప్పుడు నెక్స్ట్ ఇంకో ఎక్సెప్షన్ ఉంది కదా, అది తెప్పిద్దాం. అది తెప్పించాలంటే ఇదేం చేయాలా, ఓకే, ఇండెక్స్ అరే అండ్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్, ఇన్సైడ్ అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్. లోపల నేను హ్యాండిల్ చేయట్లేదు, మనం వీఆర్ నాట్ హ్యాండ్లింగ్ ఎనీథింగ్. ఓకే, బట్ నువ్వు ఏమైనా కోడ్ పెట్టేసావంటే క్యాచ్ బ్లాక్లో అది ఎగ్జిక్యూట్ అవుతుంది, హ్యాండ్లింగ్ ఏమైనా పెట్టచ్చు. సో ద పర్పస్ ఆఫ్ గివింగ్ దిస్ ఎగ్జాంపుల్ ఈజ్ యూ కెన్ హ్యావ్ మల్టిపుల్ క్యాచ్ బ్లాక్స్ వన్ పర్ ఈచ్ టైప్ ఆఫ్ ఎక్సెప్షన్. ఓకే, సో బేస్డ్ ఆన్ ద ఎక్సెప్షన్ ద కరెస్పాండింగ్ క్యాచ్ బ్లాక్ ఓన్లీ గెట్స్ ఎగ్జిక్యూటెడ్. నల్ పాయింట్ ఎక్సెప్షన్ వస్తే నల్ పాయింట్ బ్లాక్ ఎగ్జిక్యూట్ అవుతుంది, ఇది ఎగ్జిక్యూట్ అవ్వవు మిగతా రెండు. అలానే అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్ వస్తే ఇదే ఎగ్జిక్యూట్ అవుతుంది, ఇవి ఎగ్జిక్యూట్ అవ్వవు. అండర్స్టుడ్ దిస్? Yes. ఇందులో ఏమైనా డౌట్స్ ఉన్నాయా? What about like a two of errors occurs at the same time? నేను కరెక్ట్ ఎగ్జాంపుల్ ఇస్తే అది కూడా మీకు చెప్పిండొచ్చు. రెండు సేమ్ టైం వచ్చినాయి అనుకోండి, ఈ కేసులో రెండు రావు సేమ్, ఏదో ఒకటి వచ్చిన తర్వాత ఎప్పుడు రావు, ఎప్పుడు రావు, ఎప్పుడు రావు, రెండు సేమ్ టైం రావు, ఏదో ఒకటే వస్తుంది, రైట్? ఇప్పుడు నీకు ఈ లైన్లో ఏ ఎక్సెప్షన్ వచ్చింది, ఇక్కడ వచ్చింది ఎక్సెప్షన్ వచ్చింది అనుకో, సపోజ్ బీ ఈక్వల్ టు 0 ఎక్సెప్షన్ వచ్చినప్పుడు నెక్స్ట్ లైన్స్ ఆఫ్ కోడ్ ఎగ్జిక్యూట్ అవ్వవు. ఓకే, అవో ఓన్లీ థింగ్ ఏంటంటే ఏది వచ్చినా నువ్వు హ్యాండిల్ చేద్దానికి పెట్టేస్తావు కోడ్. ఇంకా నేను నీట్గా అక్కడ పెట్టాలంటే n+1 వదిలే రావు, రెండు ఒకసారి రావు, ఇంకా కాంప్లికేట్ చేయను ఎగ్జాంపుల్. నేను ఏంటంటే ఏ ఇట్లా నువ్వు పెద్ద కోడ్ రాసినప్పుడు చాలా వెన్ యూ రైట్ టూ మెనీ లైన్స్ ఆఫ్ కోడ్ when there is possibility of multiple types of exceptions as we have seen in this example, then you can handle each exception differently by putting multiple catch blocks one per each exception type. Okay, multiple finals type ipudu multiple finals multiple finally okate untadi, multiple finally undavu endukante nu finally block raasetappudu catch block ki nu local idi pass chestunavu ఆబ్జెక్ట్ ఎక్సెప్షన్ ఆబ్జెక్ట్. కానీ ఫైనల్లీకి మనం ఇందాక చూసిన ఎగ్జాంపుల్లో ఈ ఫైనల్లీకి ఇక్కడ ఏముండదు, ఇంకా ఇక్కడ ఇట్లా పంపించడం ఏముండదు ఇంకా. ఓకే, ఫైనల్లీ అనేది ఒకసారి ఎగ్జిక్యూట్ అవుతుంది. క్యాచ్ బ్లాక్ నువ్వు డిఫరెన్షియేట్ చేయొచ్చు బేస్డ్ ఆన్ ది టైప్ ఆఫ్ ఎక్సెప్షన్ ఆబ్జెక్ట్ దట్ యూఆర్ పాసింగ్ ఇన్సైడ్ హియర్, కానీ ఫైనల్ బ్లాక్ అలా ఉండదు, ఫైనల్ బ్లాక్ ఒకటే ఉంటుంది. ఓకే,
ఇప్పుడు నేను ఇంకో క్యాచ్ బ్లాక్ పెడతాను. క్యాచ్ బ్లాక్ పెట్టి ఇక్కడ జస్ట్ ఎక్సెప్షన్ వాడతాను. ఈ జస్ట్ ఎక్సెప్షన్ అని ఉందంటే దిస్ ఈజ్ పేరెంట్ ఆఫ్ ఆల్ అదర్ ఎక్సెప్షన్ టైప్స్. అరిథమెటిక్ ఎక్సెప్షన్కి పేరెంటే ఇది, నల్ పాయింటర్ ఎక్సెప్షన్కి పేరెంటే, అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్కి పేరెంటే ఇది. దీంట్లో ఏమవుతుందంటే ఇప్పుడు చూడండి ఏమవుతుందో, నేను ఇది బీ ఈక్వల్ టు 0 పెట్టేస్తాను. ఏమి ఎర్రర్ వస్తుంది ఇప్పుడు? అరిథమెటిక్ ఎక్సెప్షన్ వస్తుంది. ఓకే, ఇన్సైడ్ అరిథమెటిక్ ఎక్సెప్షన్ వచ్చింది, ఈ ఇది ఎగ్జిక్యూట్ అయింది. అరిథమెటిక్ ఎక్సెప్షన్ వస్తుంది కాబట్టి ఈ పీస్ ఆఫ్ కోడ్ ఎగ్జిక్యూట్ అయింది. ఇంకా ఇది ఎగ్జిక్యూట్ అవ్వలేదు, ఇది ఎగ్జిక్యూట్ అవ్వలేదు, ఇది ఎగ్జిక్యూట్ అవ్వలేదు. ఇప్పుడు నేను ఇది తీసేస్తాను, దీన్ని కమెంట్ చేస్తాను కావాలని. ఓకే, తీసేసాను. ఇప్పుడు నాకేమేమి ఉన్నాయి క్యాచ్ బ్లాక్లో? ఒకటి నల్ పాయింటర్ ఎక్సెప్షన్ ఉంది, అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్ ఉంది, ఇంకొకటి పేరెంట్ ఎక్సెప్షన్ ఉంది. అన్నిటికీ పేరెంట్ ఇది. ఇప్పుడు చూడు ఏమంటాం. అగైన్ ఇప్పుడు మనకు వచ్చే ఎక్సెప్షన్ ఏంటి? అరిథమెటిక్ ఎక్సెప్షనే కదా వచ్చేది, కానీ అరిథమెటిక్ ఎక్సెప్షన్కి లేదు కదా క్యాచ్ బ్లాక్. కమెంట్ చేసి పడేశాను నేను. ఇప్పుడు ఏమవుతుంది చూద్దాం. ఇన్సైడ్ పేరెంట్ ఎక్సెప్షన్ ఇది వచ్చేసింది, ఇక్కడికి వచ్చేసింది, ఇది ఎగ్జిక్యూట్ అయిపోయింది. కెన్ సమ్వన్ గెస్ వాట్ ఎగ్జాక్ట్లీ హ్యాపెండ్ హియర్? వైల్డ్ గెస్. ఓకే, అందుకని ఎస్ పర్ఫెక్ట్. సో వెన్ దెర్ ఇస్ అ స్పెసిఫిక్ ఎక్సెప్షన్ ఫర్ క్యాచ్ బ్లాక్, స్పెసిఫిక్ క్యాచ్ బ్లాక్ ఫర్ పర్టికులర్ ఎక్సెప్షన్ టైప్, దెన్ దట్ విల్ గెట్ ఎగ్జిక్యూటెడ్. ఇఫ్ దట్ ఈస్ నాట్ దేర్, దెన్ ద పేరెంట్ ఎక్సెప్షన్ బ్లాక్ గెట్స్ ఎగ్జిక్యూటెడ్. ఓకే, ఈ ఎగ్జాంపుల్లో అరిథమెటిక్ ఎక్సెప్షన్కి లేదు ఇప్పుడు క్యాచ్ బ్లాక్. ఏమైంది? ఆబ్వియస్గా నల్ పాయింటర్ ఎగ్జిక్యూట్ అవ్వదు, అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎగ్జిక్యూట్ అవ్వదు, ఇది పేరెంట్ ఉంది కదా, ఇది ఎగ్జిక్యూట్ అయిపోయింది. ఓకే, ఇప్పుడు నల్ పాయింట్ వచ్చేటట్టు చేద్దాం, ఏమవుతుందో చూద్దాం. నల్ పాయింటర్ వస్తే ఏమవుతుందో చెప్పండి, నాకు గెస్ట్ చేసి చెప్పండి. ఇప్పుడు ఇక్కడ నల్ పాయింటర్ ఎక్సెప్షన్ వస్తుంది కదా, వీటిలో ఏ బ్లాక్ ఎగ్జిక్యూట్ అవుతుంది చెప్పండి? నల్ పాయింటర్ ఎగ్జిక్యూట్ అవుతుందా, అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎగ్జిక్యూట్ అవుతుందా, ఎక్సెప్షన్ ఎగ్జిక్యూట్ అవుతుందా, లేకపోతే నల్ పాయింటర్ ప్లస్ ఎక్సెప్షన్ రెండు ఎగ్జిక్యూట్ అవుతాయా చెప్పండి? ఓన్లీ నల్ పాయింటర్ ఉంటుంది. ఓకే, చూసారా, ఇన్సైడ్ నల్ పాయింటర్ ఎక్సెప్షన్, పేరెంట్ ఇక్కడ రాలేదు, ఇన్సైడ్ పేరెంట్కి రాలేదు. ఓకే, అర్థమైంది ఈ పాయింట్? యూ కెన్ హ్యావ్ మల్టిపుల్ క్యాచ్ బ్లాక్స్. మల్టిపుల్ క్యాచ్ బ్లాక్స్ ఉన్నప్పుడు బేస్డ్ ఆన్ ది ఎక్సెప్షన్ టైప్ ఆఫ్ ది ఎక్సెప్షన్ అక్కడ్ కరెస్పాండింగ్ క్యాచ్ బ్లాక్ గెట్స్ ఎగ్జిక్యూటెడ్. ఇఫ్ దెర్ ఈజ్ నో కరెస్పాండింగ్ క్యాచ్ బ్లాక్, దెన్ ద పేరెంట్ ఎక్సెప్షన్ బ్లాక్ గెట్స్ ఎగ్జిక్యూటెడ్. ఓకే, ఈ పాయింట్ అర్థమైంది కదా? మీరు చూసారంటే ఇందాక మనం అరిథమెటిక్ ఎక్సెప్షన్ చూసాం, అరిథమెటిక్ ఎక్సెప్షన్ ఎక్స్టెండ్స్ రన్ టైమ్ ఎక్సెప్షన్, రన్ టైమ్ ఎక్సెప్షన్ ఎక్స్టెండ్స్ ఎక్సెప్షన్. ఇది ఇక్కడ గుర్తుపెట్టుకోండి. ఇక్కడ నాకు దీని అర్థం చెప్పగలుగుతారా ఏమన్నా? వాట్ ఈస్ దిస్? వాట్ డస్ దిస్ మీన్? లేకపోతే ఇదైనా కానీ
అది దాని మీనింగ్ అది కరెక్టే అరే ఇండెక్స్ అవుట్ ఆఫ్ బౌండ్ ఎక్సెప్షన్ అనేది ఇక్కడ ఈ క్యాచ్ లోకి ఈ బ్రాకెట్స్ లో పంపిస్తున్నాం ఎక్సెప్షన్ ఈ అనేది పంపిస్తున్నాం అంటే ఏంటి అర్థం అది కాల్ చేస్తుంది ఏదైనా పర్ఫెక్ట్ ఎనీథింగ్ దట్ స్టార్ట్స్ విత్ క్యాపిటల్ లెటర్ ఇస్ ఎ క్లాస్ ఓకే ఈ ఈజ్ ఆబ్జెక్ట్ ఆఫ్ దట్ క్లాస్ మనం ఏం ఆబ్జెక్ట్ క్రియేట్ చేయాలంటే ఎట్లా చేస్తాం ఎట్లా చేస్తాం ఎక్సెప్షన్ ఈ ఈక్వల్ టు సపోజ్ న్యూ ఎక్సెప్షన్ ఎట్లా చేస్తామా ఈ లెఫ్ట్ సైడ్ ఉందే అది ఇక్కడ వస్తుంది అంటే ఆ వచ్చిన క్యాప్షన్ ఈ ఆబ్జెక్ట్ లోకి వచ్చేస్తుంది అక్కడ వచ్చిన ఎక్సెప్షన్ ఈ ఆబ్జెక్ట్ లోకి వస్తుంది దానిని ఎలాగైనా వాడుకోవచ్చు నేను ఈలో ఒక ప్రింట్ స్ట్రక్చర్స్ అనేవి పెడుతున్నాను ఇంకా కొన్ని ఉన్నాయి చూద్దామా ఒకటి దాంట్లో ఈలో ఇంకేమి మెథడ్స్ ఉంటాయి చూస్తాం ఫర్ ఎగ్జాంపుల్ ఇదే తీసుకుందాం ఈ డాట్ ప్రింట్ స్ట్రక్చర్స్ అంటే ఈ స్ట్రక్చర్స్ ప్రింట్ చేస్తుంది ఇది ఓకే ఇప్పుడు ఈ డాట్ గెట్ మెసేజ్ అని ఒకటి ఉంటుంది ఒకటి ఈ డాట్ గెట్ మెసేజ్ ప్రింట్ చేయదు దాన్ని సిస్ అవుట్లో పెట్టాలి అది ప్రింట్ అవ్వాలంటే దీన్ని ప్రింట్అవుట్లో పెడదాం ఎస్ఐఎస్ సిస్అవుట్లో పెట్టాను ఈ డాట్ గెట్ మెసేజ్ దీన్ని కమెంట్ చేసి దాన్ని ప్రింట్ చేస్తాను చూసారా మెసేజ్ అంటే ఓన్లీ రైట్ సైడ్ ఉంది కదా అది వస్తుంది ఇప్పుడు సరిగ్గా చూడండి మెసేజ్ అంటే ఓన్లీ ఈ పార్ట్ ఇచ్చింది ఈ మొత్తం ఎక్సెప్షన్ ఉంది కదా ఎక్సెప్షన్ స్టాక్ మొత్తం ఇవ్వకుండా ఈ మెసేజ్ మాత్రం ఇచ్చింది నేను ఇది ప్రింట్ ఇది చేసి ఇది కమెంట్ చేసి దాన్ని కమెంట్ చేస్తాను ఎగ్జిక్యూట్ దిస్ ఇది ప్రింట్ స్టాక్ చేసిందంటే మొత్తం ఇచ్చింది నీకు ఓకే ఏం ఎక్సెప్షన్ అంతా దాంట్లో ఈ మెసేజ్ అనేది ఓన్లీ ఈ పార్ట్ అది ఈ ఈ డాట్ గెట్ మెసేజ్ ఎగ్జిక్యూట్ చేసామంటే ఓన్లీ ఈ పార్ట్ మాత్రం వస్తుంది ఒక్కొక్కసారి నాకు ఇదంతా ప్రింట్ చేసుకోవడం అవసరం లేదు ఓన్లీ నాకు ఈ డాట్ గెట్ మెసేజ్ చాలంటే ఇదైనా వాడుకోవచ్చు ఓకేనా సో ఇప్పుడు ఈ క్యాచ్ దీని అర్థమైంది కదా మీకు అందరికి క్లాస్ దాని ఆబ్జెక్ట్ అట్లానే ఇప్పుడు మనం ఈ నల్ పాయింటర్ ఎక్సెప్షన్ చూద్దాం నల్ పాయింటర్ ఎక్సెప్షన్ ఎక్స్టెండ్స్ రన్ టైమ్ ఎక్స్ప్రెషన్ మళ్ళీ రన్ టైమ్ ఎక్సెప్షన్ ఎక్స్టెండ్స్ ఎక్సెప్షన్ అంటే దీని అర్థం ఏంటంటే అన్ని రకాల ఎక్సెప్షన్స్ కి పేరెంట్ ఎక్సెప్షన్ ఏంటి ఎక్సెప్షన్ ఓకే దిస్ ఈజ్ అబౌట్ మల్టిపుల్ క్యాచ్ బ్లాక్స్ ఇంకో 5 మినిట్స్ బ్రేక్ తీసుకుందాం ఓకే